ใจ๋โย ใจ๋โจกจัง โมงคล โสภาเลิก มหาโพธิ์ยิ่งแล้ว ลาภะจงมาดลต้านตังหลาย สุขเกษม ผ่องแผ้ว ยิ่งด้วยลาภะ พละก๋ำลังวังชา ยิ่งเจ้า อัญเจิญหริภุญชัย มหาธาตุเจ้า เจดีย์ พระนางจามเตวี ผ่องแผ้ว พระรอด เรืองรังสี กวนกาละปูนเมือง ขอยกมือ 10 นิ้ว ก่ายกิ้วเกศา อะหัง วันตา สัทธา สาธุ ครูบาอาจ๋ารย์ ปราชญ์ราชบัณฑิต จุผู้จุต๋น จุคนจุท่าน ขอถวายความเคารพแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ครูบาอาจ๋ารย์เก๊าเหง้าแห่งพระพุทธศาสนา อันเป๋นตุ๋นเมตต๋า ตี้เคารพ ตี้เปิงปิง อาศัยใบบุญแห่งพระพุทธศาสนา ปันปอนปันโจคใจ๋หื้อแก่ฆราวาสญาติโยมศรัทธาทุกคนทุกท่าน ขอเจริญพรญาติโยมศรัทธาสาธุชนเน่อนาบุญ ป้อแม่ศรัทธาสาธุชนตังหลาย ตี้ก่ำลังฮับฟังและฮับชมในรายก๋านวาทะธรรมกำยอง ซึ่งในเจ๊าวันนี้ดำเนินรายก๋านโดยอาตมภาพ พระสมุกฤษ นิธิทัศน์ หรือตุ๊เจ้าเค ตุ๊ปี้เค วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ได้นำเอารายก๋านมาอู้จ๋าพบปะ เป๋นภาษากำยอง หื้อกับบรรดาศรัทธาญาติโยมได้ฟัง และได้ชมในขณะเดียวกั๋น ถามว่า เอ๊ะ แปลกอก แปลกใจ๋ แปลกต๋า แต่ไม่แปลกตี้ ครูบาอาจ๋ารย์และญาติโยม ศรัทธาสาธุชน จะมีกำถามว่า ฉากตังหลังยังเป๋นสีเขียว แล้วก็ตังหลังยังเปลี่ยนไป กู้ท่องมีไหน ตุ๊นเฒ่านั้นน่ะมีไหน ก็คือตุ๊แดง จะตอบศรัทธาว่า เนื่องจากตุ๊ปี้แดงติดกิจนิมนต์งานขาวดำ เสียศพวันนี้ตี้วัดม่วงน้อย ก็บ่สามารถจะมาจัดรายการได้ อาตมาภาพก็เดี่ยวไมโครโฟนไม่มีปัญหาใดๆ นี่ ก็เลยถือโอกาสมาพบปะกับญาติโยม วันนี้จัดตี้วัดสะปุงน้อย ก็เลยใจ๊คอมแล้วก็เครื่องมือส่วนตั๋ว ตี้จะได้ถ่ายทอดสดหื้อกับญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลายไป ญาติโยมศรัทธาสาธุชนตังหลาย กู้เตื้อนี้ก็จะเถียงกั๋นพ่อง จะใค่หัวตวยกั๋นพ่อง จะถามจะตอบกั๋นพ่อง จะแหย่จะแซวกั๋นกับตุ๊แดง วันนี้ก็เดี่ยวไมโครโฟนฉายเดี่ยว ว่าเป๋นหยังวันนี้ก็จะถามคนเดียว ก็ตอบคนเดียว ใค่หัวเอาคนเดียวนั่นน่ะ คะแนนญาติโยมศรัทธาท่านผู้ฟังท่านผู้ชม ฆราวาสญาติโยมได้ผ่อได้กอย แล้วก็อยู่ตวยกั๋นไปเนาะ อยู่ตวยกั๋นบ่ละบ่ขวางกั๋น รายก๋านวาทธรรมกำยองนี้ แน่แท้อยู่แล้ว ตี้ต้านตังหลายได้ฮับฟังและก็ฮู้อยู่ ได้อนุเคราะห์จากท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ วัดฝายหิน จังหวัดเจียงใหม่ เป๋นผู้อำนวยก๋านสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกรายก๋านคลื่นวิทยุนี้ผ่านคลื่น 104.50 เมกะเฮิรตซ์ และคลื่นสถานีตี้ฮับสัญญาณแถมหลากหลายสถานีตวยกั๋น เสียงต๋ามสายหอกระจายข่าวในบ้านและในวัด ตลอดจ๋นเถิงญาติโยมจะฟังในไลฟ์สด ในเฟซบุ๊ก ในยูทูบของ 104 หรือของอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์เอง ตลอดจ๋นเถิงของอาจ๋ารย์ ครูบาอาจ๋ารย์ตังหลายรูปตี้ส่งกระจายเสียงไป และของอาตมาภาพ ดังนั้นแล้วญาติโยมถามว่าในวันนี้มาอู้คนเดียว จัดรายก๋านวิทยุประจ๋ำเจ๊าวันเสาร์วันตี้ 10 คนเดียวนี้ จะใค่หัวได้ก็ปุทโธธัมโมสังโฆ อย่าหื้อมันได้ ตุ๊เคนี่เป๋นโตตลกอยู่แล้ว อยู่คนเดียวก็ใค่หัวคนเดียว ล่าต๋ามล่าไปสอนนักเรียน ไปสอนละอ่อนตี้โฮงเฮียน ละอ่อนจุนปอว่า พระอาจารย์คะ ทำไมพระอาจารย์นั่งใค่หัวคนเดียวเป็นผีบ้าเหรอคะ อี้ว่าธัมโมสังโฆ เป๋นดีใค่เอาสมุดตบปากละอ่อน เพราะฉะนั้นญาติโยมศรัทธาตังหลาย เจิญกั๋น ปากั๋นเข้ามาผ่อ เข้ามาฟัง แล้วก็เข้ามาฮับชมกั๋น อย่าหาทำเน่อ อย่าหาทำหยัง อย่าหาทำในก๋านขอเพลง อันนี้เป๋นรายก๋านวาทธรรมกำยอง เป๋นรายก๋านตุ๊เจ้า ถ้าขอเพลงนี้ เป๋นเพลงซอได้อยู่ เป๋นเพลงแห่ปาดก๋องก๋องวงได้อยู่ ถ้าเป๋นขอเพลงนี่บ่ได้นะ โป้งล่างโป้งล่างอะหยังนั้นบ่ได้บ่าเดี่ยวนี้นะ เพราะฉะนั้นแล้วญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน วันนี้แหมอย่างนึ่งก็จะเปลี่ยนเบอร์เน่อ เปลี่ยนเบอร์หน้าใหม่ ต้านผู้ฟัง ต้านผู้ชมตี้อยู่ในหน้าเฟซบุ๊กไลฟ์ก็คงจะหันละ เพราะว่าอาตมาภาพขึ้นหื้อพระ แต่ญาติโยมศรัทธาหลายท่านหลายคนตี้ฟังและก็ชมอยู่ในบ้าน และก็ผ่านวิทยุ ก็เดี๋ยวสักกำนึ่งจะได้บอกเบอร์หน้าใหม่ หื้อกับญาติโยมศรัทธา ต้านผู้ฟังทุกคนทุกท่านได้จด แล้วก็เอามาโทรมาอู้จ๋ากั๋นหน้าใหม่เนาะ ต๋อนนี้จะบอกเบอร์เบื้องต้น แต่ว่าบ่ต้องโทรมาเตื้อเน่อ เฮาจะอู้กั๋นก่อน วันนี้จะอู้ในเรื่องของอะหยัง ต้านตังหลายก็โปรดติดตามตอนต่อไป นี่ โปรดติดตามตอนต่อไป ตอนนี้ไปจะบอกเบอร์ตี้จะฮับสายหน้าใหม่ แต่ยังไม่ต้องโทรมา ห้ามโทรมาเด็ดขาด ถ้าใผลึก โทรมาบ่าเดี่ยวนี้นะ เฮาจะกึ๊ดก้าโทรศัพท์สายละ 50 บาท ต้องโทรมาหลังเฮาเปิดสายหน้าไมค์เท่านั้น แต่บ่าเดี่ยวนี้ตี้จะบอกไป หื้อต้านตังหลายเกียมโต๋ จดไว้ในกระดาษหรือกดใส่มือถือไว้ เอาเน่อ จดเน่อ เบอร์หน้าไมค์เน่อ ญาติโยมศรัทธาตี้ฟังวิทยุอยู่ต๋อนนี้ หรือว่าฟังเฟซบุ๊กไลฟ์อยู่ต๋อนนี้เน่อ เบอร์หน้าไมค์แหมเบิดนึ่ง 20 นาทีสุดท้าย จะได้เปิดสายหน้าไมค์ตี้เบอร์ 084 279 9128 แหมกำเนาะ 084 279 9128 สุมาอภัยเน่อ ตี้เฮาโพสต์เฟซบุ๊ก หน้าเฟซบุ๊กไปเป๋นเบอร์แหมเบอร์ แต่ว่าเดี๋ยวจะเปลี่ยนเบอร์ เพราะว่าเขียนเบอร์ผิด 084 279 9128 บ่ใจ้ใบ้หวยนะ อันนี้บอกเบอร์โทรศัพท์หน้าไมค์เน่อ ผู้หมวด ผู้หมวด บางคนแซวมาในเฟซ บอกใบ้หวยกาอี้วะ อย่าหาทำ ญาติโยมศรัทธาต้านสาธุชนทุกคนทุกท่าน วันนี้จะอิสระหน่อย วันนี้จะดูตางพ่อง และก็จะเป๋นผีบ้าคนเดียว เพราะบ่มีใผมาลู่อะ บ่มีใผมาลู่อู้ บ่มีใผมาลู่ไขโหอะ มันต้องมาเลี้ยวซ้ายเลี้ยวขวา เลี้ยวซ้ายเลี้ยว กู้เตื้อนี่เฮาจะเลี้ยวมาตางขวาเพีย เดี๋ยวก็ผ่อตู้แดง เดี๋ยวก็ผ่อตู้แดงอะ เฮาปะปวดหัวปวดคอหมดอะ เพราะฉะนั้นบ่าเดี่ยวนี้เฮาก็จะไขโหคนเดียว ผ่อหน้าไปคนเดียวอะ ญาติโยมศรัทธาหลายท่านหลายคนตี้ฟังอยู่ก็อยู่เป๋นกู้เป๋นกิมกั๋นไป วันนี้เฮาจะอู้ในเรื่องของต้านตังหลาย ใก้อะหยังมาแล้ว วันสำคัญตางพระพุทธศาสนา ใก้วันสำคัญมาแล้ว วันสำคัญของพระพุทธศาสนา ก่อนตี้เฮาจะมาอู้ในเรื่องวันสำคัญนี่ก็คือวันอาสาฬหบูชา ก็คือวันเข้าวัสสา เข้าวัสสาเป๋นกำเมือง แปลว่าเข้าพรรษานะ ญาติโยม แปลว่าเข้าพรรษา จะขอถามว่าเสียงตี้ออกไปนี่มันชัดเจนก่อ ฟังชัดหรือไม่ ท่านผู้ฟังฟังเสียงชัดเจนหรือเปล่า นี่อู้ไทยแปลยองเป๋นไทยนะ ฟังชัดเจน ถ้าฟังชัดเจนขอตอบมากำเน่อ ขอบอกมากำเน่อ อ๋อ เปิ้นบอกว่าบอกเบอร์ล้ำไปเป๋น 11 โตวะ ผู้หมวดเปิ้นแซวมาว่า ผมพยายามตั้งใจฟัง แปลไม่ออกบางคำ มันเป๋นภาษายองท่านผู้หมวด อันนี้เปิ้น ท่านผู้หมวดเป๋นคนไทย ฟังบ่ฮู้เรื่อง อันนี้เป๋นภาษายอง ญาติโยม นี่เป๋นก๋านแลกเปลี่ยนภาษาวัฒนธรรมกั๋น ยองมาหื้อไทย ไทยเอาไปหื้อยอง คนเมืองคนหยังต่างๆ ก็เป๋นปี้เป๋นน้องกั๋นเนาะ ญาติโยมศรัทธาตังหลาย ถ้าเสียงฟังชัดแล้ว ขอตักขอตายมาบอก มาตักตายกั๋นกำเน่อ แต่ภาพอาจจะเบลอๆ เป๋นบางครั้งเนาะ ภาพอาจจะเบลอๆ บางครั้ง แต่ไม่ใช่เบลอว่ารักแถบนะนี่ ตุ๊เคนี่มันตึงอารมณ์ดี เนี่ยญาติโยม ตะกี้บอกว่าก่อนตี้เฮาจะมาอู้ในเรื่องของวันอาสาฬหบูชา ในสถานการณ์บ่าเดี่ยวเนี้ย ในยุคกรียุค ใจ๊คำว่ากรียุคบ่าเดี่ยวเนี้ย เหตุก๋ารณ์บ้านเมือง แต่เฮาบ่ได้พาดพิงส่วนใดส่วนนึ่งเนาะ อันนี้อู้เป๋นรวมๆ ให้ก๋ำลังใจ๋ซึ่งกั๋นและกั๋นดีกว่า เป๋นก๋านสร้างก๋ำลังใจ๋ สร้างพลังแรงกายและแรงใจ๋เนาะ ญาติโยม ยุคบ่าเดี่ยวเนี่ย สมัยบ่าเดี่ยวเนี่ย ปี๋ 2 ปี๋ หรือปี๋เนี่ย ตี้ผ่านมาหรือประสบอยู่ ใช้ชื่อว่าปีของโรคร้ายแรง ระดับโลกเลยก็ได้ ระดับประเทศก็ได้ ก็คือโรคโควิด ก็คือโรคโควิด-19 โคโรนา 2019 หรือโควิด-19 เพราะนั้นญาติโยมศรัทธาสาธุชนตังหลาย โรคโควิด-19 เมื่อมันมาแล้วเนี่ย เฮาจะ อยู่กับมัน และรับมือกับมันได้อย่างไร เจริญพรต้อนฮับโยมดุสิตเน่อ โยมดุสิตจาก ชร. เชียงรายนี่ ได้ข่าวว่าตังเจียงฮาย ตังแม่สายก็ปิด บ่หื้อเข้า บ่หื้อออก ในบางพื้นที่เนาะ โยมตังปู๊นเปิ้นก็ตั๊กตายมาบอก เฮาจะอยู่จาใดหื้อฮับมือกับโรคตี้เกิดขึ้น โควิด-19 จริงอยู่ว่าศรัทธาญาติโยมจะย้อนแย้ง แล้วก็จะถามว่า เอ๊ะ ตุ๊เจ้า ก็ตุ๊เจ้าอยู่ในวัดอะ จะไปบ่เดือดเนื้อฮ้อนใจ๋หยังกับศรัทธาตังนอก จาวบ้านประชาชนเปิ้นเดือดร้อน ปุดโธ่ ก๊าก็บ่ได้ก๊า ขายก็บ่ได้ขาย นักดนตรีก็ปากั๋นขายอุปกรณ์เครื่องดนตรีหมด แม่ก๊าแม่ขายก็บ่ได้ขาย บางวันก็ได้ 200 300 ร้านอาหารก็ปิดก็ยุบ จ้างพนักงานลูกน้องออก ขายทอดตลาดหมด ปิดหั้นปิดนี่ ตุ๊เจ้าอยู่ในวัด ปุดโธ่ สบายอย่างตุ๊ นี่กำนี้ กำนี้นะ สบายอย่างตุ๊เนี่ย อย่าหาพูดญาติโยม ถ้าใผใค่ฮู้ว่าสบายหรือทุกข์ เปิดประตูวัดรับ ยินดีต้อนรับมาบวชนะ ถ้าใผเข้าใจ๋ว่า โอ้ ปิ๋นตุ๊ ปิ๋นเจ้า ปิ๋นพระสงฆ์องค์เณร อยู่วัดเจ๊ามาก็ต้องต่อยระฆังไปกุมข้าวบิณฑบาต ตังยองคนเมืองเปิ้นฮ้องว่ากุมข้าว กุมข้าวบาตร แปลว่าบิณฑบาต บิณฑบาต เจ๊ามาก็ตี๋ระฆัง ตี๋เด็งกังสะดัน เก๊งกัง เก๊งกัง เตียวออก เซาะว่าหากิ๋นอี้ดู ไปบิณฑบาต โปรดเมตตาญาติโยมได้กับข้าวกับป๋ามาปูดโถ้มหน่อย และกิ๋นปอหมดเส้ง ควายมา บางต๋นบางองค์ก็มีภาระก็หลับ สุมาเต๊อะ คนเฒ่าเปิ้นจั่งว่า ตุ๊เจ้าหลับตด หลับตดอยู่วัด หลับอยู่วัด สบาย เปิดแอร์ เปิดพัดลม กิ๋นเติงเติงตอนมา คนก็เอาข้าวมาส่ง แลงมาเยียะก๋าน กวาดวัดกวาดวา ค่ำมาทำวัตรสวดมนต์หลับ ไปกึ๊ดไปเดือดเนื้อฮ้อนใจ๋หยัง นี่คำถามจากประชาชน คำถามจากศรัทธาตังนอก เปิ้นหาว่าตุ๊เจ้าสบาย บ่ได้เดือดเนื้อฮ้อนใจ๋ เปิ้นว่าอี้ ญาติโยมศรัทธาตังหลาย กรุณาเปลี่ยนความคิด กรุณาเปลี่ยนความคิด และกรุณาเปลี่ยนความคิดโดยสิ้นเชิง ตุ๊เจ้าอยู่ในวัด ถามว่าเดือดฮ้อนก่อ ได้รับผลกระทบ ใช้คำว่าได้รับผลกระทบ จะบ่ขอใจ๊กำว่าเดือดฮ้อน บ่ขอใจ๊กำว่าเดือดร้อน จะขอใจ๊กำว่าตุ๊เจ้าพระสงฆ์ได้รับผลกระทบ เหมือนเฮาเอาบ่าหินน่ะ ก้อนใหญ่บ่าเล็กบ่าเล่นเนี่ย ไปโจงใส่น้ำ ต๊ำ น้ำมันกระเพื่อม กระเพื่อม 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 ตี๋เป๋นวงกว้าง ตุ๊เจ้า วัดวาอาราม พระสงฆ์องค์เณร ก็ได้ฮับผลกระทบเหมือนกั๋น ญาติโยมป้อก๊าแม่ขายหรือผู้ประกอบการ หรือมีอาชีพตังหลาย ก็คงจะได้ฮับผลกระทบโดยตรง ตุ๊เจ้าพระเณรเอง เมื่อญาติโยมได้ฮับผลกระทบ ญาติโยมบ่มีรายได้ บ่ได้ไปก๊าไปขาย ญาติโยมบ่ได้ไปทำก๋านทำงาน และก็ญาติโยมบ่ได้ไปเซาะเวียกเซาะก๋าน บ่ได้ไปก๊าไปขาย ไปทำก๊าทำมาหากิ๋น รายได้ประจ๋ำขาด รายได้ขาดตกบกพร่อง ลูกก็จะต้องส่งเฮน ไหนจะหื้อภรรยาสามีแหม หื้อหลานมาขอสตางค์แหม ก้าน้ำ ก้าไฟ ก้าโทรศัพท์ ก้าอินเทอร์เน็ต รายเดือน ก้าเจ้าบ้าน คอนโด หอ อพาร์ตเมนต์ ก้ารถ ก้าเดิน ก้าแชร์ สะปะสะเปด ตุ๊เจ้าอยู่ในวัดบ่ฮู้ ฮู้กะ ฮู้กะ แต่ญาติโยมก็เลยมีกำถามว่า เฮาจะเยียะจาใด จะอยู่จาใด ตึงตุ๊เจ้าพระเณรในวัดได้รับผลกระทบ และก็ญาติโยมเองก็ได้รับผลกระทบโดยตรง จะทำอย่างไร ญาติโยม จริงอยู่ เมื่อเฮาได้ฮับผลกระทบแล้ว กระทบกระทั่งทางข่าว เฟซบุ๊ก ยูทูบ ไลน์ ติ๊กต็อก หรืออะหยังต่างๆ สื่อโซเชียลมันเข้ามา มีผลกระทบสภาพจิตใจ๋ เมื่อเฮาอ่านแล้ว เฮาอ่านแล้ว เฮาเสพแล้วเนี่ย มือถือก้า ไลน์ก้า หยังต่างๆ ผ่อแล้วเนี่ย โอ้ บ่ม่วนใจ๋ หนักจิตหนักใจ๋ ปวดหัว กิ๋นข้าวบ่ได้ กิ๋นน้ำบ่ลง จะต๋ายอยู่วันยังค่ำแล้ว เยียะ เมื่อเฮาเจอ เฮาเสพข่าวมาจาอี้แล้ว เศรษฐกิจแปรปรวน ผู้ติดเชื้อญาติโยมในวันเนี้ย 9,000 กว่าคนละ เสียชีวิต 70 กว่าคน ในขณะนี้ ในเวลาเนี้ย ประเทศไทยเฮานะ ประเทศไทย 9,000 กว่าชีวิต ผู้ติดเชื้อ ประสบกับผู้ที่เสียชีวิต 70 กว่าคน เมื่อเจ๊านี้ผ่อข่าว สูสีว่ะ สูสีเบียดมากับประเทศเวียดนาม ประเทศเพื่อนบ้านของเรา ไทยกับเวียดนามสูสีดีดอกั๋น จะขึ้นแหล่บ่ขึ้นแหล่ จะขึ้นแหล่บ่ขึ้นแหล่ แต่ในขณะเดียวกั๋นกระทรวงสาธารณสุขเปิ้นแถลงข่าวชี้แจงบอกว่า เตรียมรับมือผู้ติดเชื้อจ๋ำนวน 10,000 ขึ้น 10,000 แต่ในขณะเดียวกั๋นถามว่าต่างจังหวัดเนี่ย เปิ้นติดเจื้อกั๋นวุ่นวะวุ่นวาย ตังเหนือเฮา เจียงใหม่ ละปูน แพร่ น่าน เชียงราย พะเยา อุตรดิตถ์ สุโขทัย พิษณุโลก อะหยังต่างๆ เนี่ย ลำปางกา แพร่กา พะเยากา ถามว่าเฮาจะต้องกั๋วก่อ กั๋ว เพราะโรคโควิดมันไม่เลือกจังหวัด โรคโควิดมันบ่เลือกจะเป๋นตุ๊เจ้า จะเป๋นศรัทธา จะเป๋นละอ่อน จะเป๋นคนเฒ่า จะน้อย จะหนุ่ม จะขาว จะสูง มันบ่เลือก นั้นแล้ว เมื่อเฮาใจ๊จีวิตทุกวันเนี่ย ออกไปดำเนินชีวิตต๋ามตี้ต่างๆ เช่น ไปทำงาน ไปร้านอาหาร ไปสังสรรค์บางส่วนบางกลุ่ม ไปวัด แม้กระทั่งไปโฮงเฮียนเอง เฮาบ่ฮู้ได้เลยว่าคนตี้เฮาไปปะเนี่ย ไปอยู่ตวยเนี่ย เปิ้นไปตี้ไหนมาพ่อง เฮาจะไปถามเปิ้น เอ้า ตะวาสูไปตี้ไหนมา บอกข้ามาแล้ว 14 วันตี้ผ่านมาเนี่ย มันก็บ่ดี มันก็บ่เหมาะสมแม่นก่อ นั้นแล้ว สุมาภัยเน่อ นั้นแล้ว สิ่งตี้เฮาจะต้องทำได้ดีตี้สุด แล้วก็ป้องกั๋นดีตี้สุดก็คือ นี่ แมส นี่ญาติโยม แมสติดไป ดีตี้สุด ป้องกั๋นไว้ แต่บ่าเดี่ยวนี้เปิ้นมีหน้ากากอนามัยตี้แบบเป๋น ตี้มันสามารถหื้อหันปากได้ แล้วก็ปิดหูดัง ปิดตังกึ่งหน้ากึ่งต๋าได้เนาะ ป้องกั๋น เจลแอลกอฮอล์ นี่ญาติโยม เจลแอลกอฮอล์ แมส ตลอดจ๋นเถิงเซฟตั๋วเอง บ่ไปตี้มันมีคนพลุกพล่าน บ่ไปตี้มันมีคนนักคนหลาย บ่ไปตี้มันมีตี้ตี้แออัด ตี้คับแคบ อากาศไม่ถ่ายเท เฮาบ่ไป ญาติโยม นี่คือป้องกั๋นเบื้องต้น ป้องกั๋นเบื้องต้นในร่างกายของเรา ต๋าเจ้าบอกไปว่า สภาพจิตใจ๋อะ สภาพจิตใจ๋ของเฮาเมื่อเฮาเสพข่าวแล้ว วันนี้เป๋นวาทธรรมกำยอง ก็จะใจ๊กำยองตลอดทั้งรายก๋านเน่อ ท่านผู้ฟังศรัทธาญาติโยมตังหลายก็คงจะชิน และก็คงจะฟังออกกั๋นละ ใผตี้ฟังบ่ออก ใผตี้ฟังยองบ่ปิ๋น ก็ก่อยๆ ซึมซับไปตะหน่อยตะหน่อย ฟังตึงมื้อตึงวัน ฟังกู้เสาร์ ก็จะฮู้เองเนาะ ปิ๊กมาในเรื่องโควิด ตะกี้นี้สภาพร่างกายของเฮา สิ่งที่ทุกคนทุกท่านจะต้องได้รับในช่วงนี้ก็คืออะหยัง ตี้สำคัญตี้สุด วัคซีน วัคซีน ญาติโยม วัคซีน เฮาจะต้องได้ฮับกู้คน กู้คนหมายเถิงว่าทุกคน แต่บางคนผู้สูงอายุ หรือใผก็ต๋ามวัยทำงาน วัยหนุ่มวัยสาวเนี่ย ก็จะตระหนักแล้วก็กั๋ว กั๋วเกินไป แพนิคเกินไปว่าฉีดแล้วจะต๋าย ฉีดแล้วจะบ่สบาย ฉีดแล้วจะบ่โมน จะอั้นจะอี้ มันเป๋นปกติ หมอเปิ้นบอกนะ และคนตี้เปิ้นไปฉีดมาแล้ว เปิ้นบอก อาตมาภาพฟังทั้งข่าว ดูทั้งคลิป ตี้เปิ้นไปถ่ายมา ตี้ยูทูบเบอร์เนี่ย ตี้คนดังๆ เนี่ย เข้าไปฉีดแล้วก็เขาถ่ายอัดวิดีโอ ก็มาผ่อแล้วก็มาฟังว่าวัคซีนแต่ละโตแต่ละอย่างเนี่ย มันสำคัญและมันแฮง และหลังฉีดมีอาก๋านจาใด มีฟีดแบ็กอย่างไร ขณะฉีด ก่อนฉีดจะเตรียมตัวอย่างไร ดังนั้นแล้ว ก่อนฉีดวัคซีน ขณะที่ฉีดวัคซีน หลังฉีดวัคซีน สามอย่าง ก่อน ขณะ และหลัง เฮาจะต้องศึกษาก่อน บ่ใจ้ฟัง ฟัง ฟังอย่างเดียว บางคนฟังอย่างเดียวว่า ฟังอย่างเดียวว่า ฉีดแล้วจะต๋าย ฉีดแล้วจะเป๋นง่อย เป๋นอัมพฤกษ์ครึ่งซีก อัมพาตครึ่งซีก แต่ไม่ฟังก่อนหน้านั้นน่ะ ตี้เฮาจะมาฉีดต้องเตรียมตัวอย่างไร เปิ้นหื้องดสูบบุหรี่ งดสุรา คาเฟอีน กาแฟ ชา งดอะหยังต่างๆ ประมาณ 3 ถึง 5 วันก่อนที่จะฉีด ป้องกั๋นหลับให้เพียงพออะหยังต่างๆ ก็ว่าไป กิ๋นอาหารหื้ออุดมสมบูรณ์ก็ว่าไป เตรียมร่างกายให้พร้อม ในขณะฉีดก็ทำจิตใจ๋หื้อสงบ ทำจิตใจ๋หื้อแข็งแกร่งและแข็งแรง บ่ตื่นตระหนกตกใจ๋ บ่ตื่นเต้น ไม่ฟุ้งซ่าน หลังฉีดดูแลตัวเองอย่างไร นี่สำคัญ แน่นอนอยู่แล้ว แน่นอนอยู่แล้ว เปิ้นเอายาหรือวัคซีนน่ะ มาฉีดเข้าร่างกายของเฮา เฮาก็จะต้องปรับร่างกายของเฮาต๋ามตี้เปิ้นบอก เปิ้นบอกว่าหื้อกิ๋นปิ๊กไปปุ๊บ หลังจากฉีดปุ๊บ พักผ่อนดูอาก๋านเน่อ 30 นาที ห้ามเดิน ห้ามลุกไปไหนเด็ดขาด มันจะเมาโหนะ มันจะเป๋นอั้นเป๋นอี้ ก็นั่งก็นอนดูผ่ออาก๋าน บางคนปิ๊กไปบ้านปุ๊บ กิ๋นยาแก้ปวด กิ๋นยาพารา เม็ดสองเม็ด ป้องกั๋นไว้ อันนี้ก็คือดีตี้สุด อาก๋านหลังฉีด เปิ้นก็ตึงบอกอยู่แล้วว่าจะมีปวดแขน ปวดเนื้อ ปวดโต๋ เห่อออก นอนบ่หลับ กิ๋นข้าวบ่ค่อยลง เหมือนจะเหนื่อยๆ เหมือนจะปวด เหมือนจะเมื่อย จะไข้ มันเป๋นปกติ เป๋นธรรมดาของหลังฉีดวัคซีน แต่เฮาจะมีวิธีก๋านเซฟหรือป้องกั๋นอย่างใด นี่เป๋นส่วนของเฮา ดังนั้นแล้ว ไปดูในเฟซ ไปดูในยูทูบ ศึกษาข้อมูลในกูเกิล หื้อละเอียด หื้อดีและรอบคอบที่สุด นะ ญาติโยม บ่ใจ้ว่า โอ้ ผ่อข่าว ผ่อไลน์อะ สุมาเต๊อะ บ่ใจ้ว่าเนาะ คนเฒ่า ผ่อข่าวหันเปิ้นว่า โอ้ คนนั้นฉีดวัคซีนปิ๊กมาบ่เถิงวันต๋าย ได้ 2-3 วันต๋าย ได้ติดไปต๋าย มันอยู่ตี้ตั๋วเฮา เฮาป้องกั๋น เฮาดูแลจาใดอะ เปิ้นบ่หื้อกิ๋นแอลกอฮอล์ ก็ไปกิ๋นเห บ่ฟังเปิ้น หรือว่าลืม บ่มีสติ เปิ้นบ่หื้อกิ๋นกาแฟ ชา คาเฟอีน ก็ไปกิ๋นเห แก้วสองแก้ว ถามว่ากิ๋นนี่หื้อ โอ้ ก็มันติดอะ ลุกเจ๊ามาก็กิ๋นกาแฟ อั้นมันบ่โมนอะ มันย่าม ถามว่ากาแฟกิ๋นเพื่ออะไร แก้ง่วง สูก่ำลังตื่น ต๋อนเจ๊าก่ำลังตื่น ธัมโมสังโฆ เนี่ย ญาติโยม แต่ละอย่าง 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 มันอยู่ตี้เฮาศึกษา จะไปโก๋เกินล้ำไป อาตมาภาพเองยังไม่ได้รับวัคซีน จองไปแล้ว จองไปละ วัคซีนในปัจจุบันตี้ฉีดกั๋นทั่วหน้าก็คือแอสตราเซเนกา อาตมาภาพก็ได้เข้าฮับฉีดวัคซีนในเดือนสิงหา ก็คือเดือนหน้า ก็คือเดือนหน้า เพราะคิวจองเยอะเหลือเกิน อาตมาภาพหื้อ ผอ. รพ.สต. เปิ้นจองหื้อ เปิ้นบอกว่าของท่านจะได้เดือนสิงหานะครับ อดใจ๋รอ ในขณะตี้เฮาอดใจ๋รอฉีดในเดือนสิงหา ก็ดีเหมือนกั๋นนะ นึ่ง จะได้ศึกษาหื้อเข้มข้น หื้อละเอียด หื้อถ่องแท้ จะได้ผ่อพฤติกรรม และก็ฟีดแบ็กหลังจากคนอื่นตังหลายเนี่ยไปฉีดมา มีอาก๋านจาใด อันนี้เป๋นเรื่องของญาติโยมศรัทธาตี้จะศึกษาด้วยตัวเอง บ่สามารถตี้จะ เอ้า ปอไปฉีดหื้อกำเน่อ ฝากไปฉีดกำเน่อ ข้าบ่ไปฉีด ฝากกั๋นบ่ได้ เป๋นเรื่องของใครของมัน ถ้าเรารักตัวเองก็จะต้องป้องกันตัวเองให้ได้มากที่สุด นี่ญาติโยม ฉะนั้นขอฝากกับบรรดาท่านผู้ฟังผ่านเฟซบุ๊กก็ดี วิทยุก็ต๋าม หรือญาติโยมตี้ฮับฟังในส่วนไหนก็ต๋ามเนี่ย ดูแลเอาใจ๋ใส่ตั๋วเก่าหื้อดี เปิ้นบอกหื้อฉีดก็ศึกษาก่อน บ่ใจ้ว่า อ๋อ เปิ้นจะหื้อฉีดวันพูกวันฮือเน่อ เออ เออ กูไปฉีดเลย บ่ได้ศึกษาหยังก็บ่ได้ นั้นแล้วต้องฮักตั๋วเก่า ในขณะเดียวกั๋นเฮาก็จะต้องฮักตั๋วเอง ฮักคนอื่นด้วย ฮักคนอื่นตวย ฮักคนอื่นหมายความว่าจาใด ฮักคนอื่นก็หมายความว่า ดูแลเอาใจ๋ใส่ป้อแม่ปี้น้องลูกเต้าเหล่าหลานสามีภรรยา บุคคลอันเป๋นตี้ฮักของเรา สูใส่แมสหรือยัง จะไปกาด ปิ๊กลูกกาดมา เอาแมสเนี่ย เอาขว้างเลย บ่ต้องใจ๊ซ้ำ ไม่ต้องใช้ซ้ำ แต่ยกเว้นแต่แมสตี้เป๋นผ้าตี้สามารถซักได้ ญาติโยมสาธุชนบางคนไปกาด ไปจุกอู้กั๋นเป๋นจั่วโมง 2 จั่วโมง เผลอจะปิ๊กบ้านปิ๊ก 8 9 โมง ไปอยู่ยังหั้นล้ำเหลือ บ่ใจ้ว่านะ ต้องเซฟตั๋วเอง ฮักตั๋วเองให้มากๆ เตือนตั๋วเองและเตือนบุคคลอันเป๋นตี้ฮักด้วย จะไปเมินเน่อ ปิ๊กมาต้องเอาแมสขว้าง แล้วก็เอาแอลกอฮอล์เนี่ยล้างมือเห ฉีด ฉีด ฉีดเห ล้างมือเห นี่ปลอดภัย พอหลังจากนั้นเฮาก็มานั่งกิ๋นข้าวตวยกั๋น จะได้อุ่นใจ๋สบายใจ๋ เนี่ยญาติโยม อย่างต่อมา เมื่อเฮาได้เสพข่าวหมู่นี้ละ พิษเศรษฐกิจ พิษโควิด บ่าเดี่ยวนี้จะเป๋นหมื่นแล้ว ผู้ป่วยจะเป๋นหมื่นแล้ว อะหยังต่างๆ เนี่ยเฮาก็ผ่อไป ก่อยไป ตัดสินใจ๋ไป เฮาเอง เมื่อได้ฮับผลกระทบทางร่างกาย ทางครอบครัว ทางเศรษฐกิจ ก๋านเงินก๋านงานต่างๆ บกพร่องไป ตกไป ขาดไป สภาพจิตใจ๋ก็ย่ำแย่ สภาพจิตใจ๋ก็ห่อเหี่ยว หดหู่ น้อยอกหมองใจ๋ อยู่กิ๋นบ่ได้ กิ๋นข้าวบ่ลุง กิ๋นน้ำบ่ดี บ่ได้ นอนบ่หลับ โอ้ ปิ้นซ้ายปิ้นขวา กึ๊ดหนัก ปวดหัว จะอั้นจะอี้ ความดันจะขึ้น ต่างๆ นานา ผลกระทบมันเกิดขึ้น เพราะญาติโยมกึ๊ดหนักล้ำไป เครียดล้ำไป นะ ถามว่าเมื่อกึ๊ดหนักแล้ว เครียดแล้ว กิ๋นข้าวบ่ลุง กิ๋นน้ำบ่ลำแล้ว นอนบ่หลับแล้ว จะเยียะจาใด จิตใจ๋มันบ่ม่วนน่ะ กำว่าจิตใจ๋มันบ่ม่วน เฮาเยียะจาใด ป้องกั๋นแมสทางร่างกาย แอลกอฮอล์ทางร่างกาย และฉีดวัคซีน นี่เป๋นเรื่องของระบบร่างกาย ระบบสภาพวัคซีนจิตใจ๋ แน่ เฮาบ่สามารถจะเอาหมอ เอาวัคซีนมาฉีดในหัวใจ๋หื้อข้ากำเน่อ ข้าเป๋นคนกึ๊ดหนัก เอาวัคซีนเนี่ย แอสตราเซเนกาเนี่ย มาฉีดในสมองเน่อ บ่หื้อข้ากึ๊ดหนัก บ่ได้ ไม่ได้ เพราะเป๋นวัคซีนคุ้มกั๋น ป้องกั๋นโรคติดต่อ แต่วัคซีนทางจิตใจ๋ ญาติโยมท่านผู้ฟังผ่านเฟซบุ๊ก ผ่านวิทยุ คลื่นความถี่ 104.50 หรือยูทูบ หรืออะหยังต่างๆ ตี้ส่งสัญญาณไป ตี้ฮับสัญญาณไป ญาติโยมสาธุชนตังหลาย วัคซีนทางจิตใจ๋ นั่นก็คือ คุณความดี คุณธรรม ศีลธรรม จริยธรรม ก๋านเอาความดีต่างๆ เข้าเป๋นก๋ำลังใจ๋ เป๋นวัคซีนตี้ดีตี้สุด เมื่อเฮาเจอปัญหาแล้ว เฮาจะเรียกก๋ำลังใจ๋ของเฮาปิ๊กมาได้จาใด เฮาจะฮ้องก๋ำลังใจ๋หื้อมันเต็มร้อย แม้ว่ามันบ่เต็มร้อย แต่จะหื้อมันเข้มแข็งเนี่ย เฮาจะเอาปิ๊กมาได้จาใด ฟังตุ๊เจ้าเตสน์ ไปวัด ไปเจริญกรรมฐาน ปฏิบัติธรรม นั่งสมาธิ หรืออยู่บ้าน จะไปวัดก็โก๋ จะไปหั้นไปนี่ก็โก๋ อยู่บ้านก็ทำได้ ปิดหน้าต่าง ปิดประตู๋ ปิดผ้าม่าน เปิดไฟ จุดเตียนปู๋จาพระเจ้า กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมา สวากขาโต สุปฏิปันโน ไหว้พระฮับศีลในบ้าน สวดโยโกฮ้อง ปฏิบัติธรรม นั่งสมาธิ เบื้องต้นตี้เฮาสามารถทำได้ นี่คือวัคซีนตางจิตใจ๋ จะสามารถทำหื้อเฮากระชุ่มกระชวยขึ้นมา อาตมาภาพเจื้อเหลือเกินว่า ก๋านทำวัตรสวดมนต์ นั่งสมาธิภาวนา เป๋นส่วนนึ่งของก๋ำลังใจ๋ เป๋นส่วนนึ่งของพลัง สร้างความเข้มแข็ง เพราะหยังอาตมาภาพถึงอู้ได้เต็มปาก ทำด้วยตัวเอง ประสบด้วยตัวเอง กระทำด้วยตัวเอง ก็จึงมาอู้ได้ มันเป๋นยาก๋ำลังใจ๋ เป๋นวัคซีนตางจิตใจ๋ส่วนนึ่งนะญาติโยม เปิงปี้เจ็บต๊อง เปิงน้องเจ็บใจ๋ เปิงหมอก็บ่ได้ เปิงใผก็บ่ดี นี่ ไหว้พระ พระเณร ศรัทธาญาติโยม หนุ่มน้อย เฒ่าแก่ ทำได้หมด มีกำกำนึ่งว่า เป๋นพระไม่สวดมนต์ เป๋นพระไม่ทำวัตรสวดมนต์ เป๋นคนไม่สร้างคุณธรรมความรู้ จะอยู่สังคมอย่างสุขไม่ได้ นี่ญาติโยมจ๋ำกำนี้ไว้ เพราะฉะนั้นแล้ววัคซีนเบื้องต้น วัคซีนตางจิตใจ๋ ก็คือ สวดมนต์ ภาวนา ปฏิบัติธรรม อย่างตี้สอง เมื่อทำแล้ว เยียะจาใดต่อ ตุ๊เจ้าบอกเนาะ สร้างความดี ในช่วงสถานการณ์เนี้ย อะไรที่จะเห็นได้มากที่สุด น้ำอะไรที่จะเห็นได้มากที่สุด ญาติโยมลองตายมาลอ ท่านผู้ฟังญาติโยมตี้ผ่อในเฟซบุ๊กเนี่ย ลองพิมพ์มาลอ น้ำอะหยังตี้เฮาจะหันได้ชัดเจนและมากที่สุด น้ำอะไร หนึ่ง สอง สาม เฉลย น้ำใจ๋ น้ำใจ๋ญาติโยม น้ำในโขดกา น้ำในหนองคลองบึงกา ถามว่าจะเอามาแตนน้ำใจ๋ได้ก่อ น้ำลี้ น้ำทา น้ำปิงวังยมน่าน มหาสมุทร ทะเลสาบ ทะเลทราย ไปคุณมา ไปโบกมา ไปเกาะมา ไปเอาโขดไปตงมา แตนน้ำใจ๋ได้ก่อ ไม่ได้ เพราะน้ำบ่อน้ำคลองเป๋นรองน้ำใจ๋ น้ำไหนๆ สู้น้ำใจ๋ไม่ได้ ในกรียุคหรือยุคโควิดบ่าเดี่ยวเนี้ย เฮาจะหันน้ำใจ๋ของคนเฮาชัดเจนที่สุด ภาษิตครูบาอาจ๋ารย์ปราชญ์เปิ้นได้ลิขิตว่า เมื่อใดก็ตามตี้เป๋นช่วงของกลางวัน แดดจ้าที่สุด เราจะเห็นโลกที่สดใสที่สุด พอกลางคืนมา เมื่อใดที่มืดที่สุด ตราบใดที่มืดที่สุด เราจะเห็นดวงดาวชัดเจนที่สุด เราจะเห็นพระจันทร์ชัดเจนที่สุด นั่นก็หมายความว่า เมื่อใดก็ต๋ามตี้ชีวิตเฮาประสบพบเจอแต่ความมืด หรือว่าความสว่างก็ต๋าม ธรรมชาติ บุญ บารมี และความดีตังหลาย จะคัด คัด คัด จะกรอง กรอง กรอง หื้อเฮาหันน้ำใจ๋คนมากที่สุด แน่เลยญาติโยมศรัทธาญาติโยมตังหลาย แต๊เลย เมื่อใดก็ตามที่มืดที่สุด เราจะเห็นดวงดาวและพระจันทร์ชัดเจนที่สุด เมื่อเฮาประสบปัญหา อุปสรรค วิบากกรรม โควิด หน้าตี้ก๋านงานก็ตกระกำย่ำแย่ ก๋านเงินก็บ่มี ก๋านงานก็บ่มี แต่ว่าวันซืนได้นั่งผ่อคลิป ช่อง 3 เปิ้นออกสัมภาษณ์หนุ่มคนนึ่งตี้ไปโวยวายก๋านไฟฟ้า ติดหนี้ บ่ได้จ่ายไฟฟ้า 7 เดือน ญาติโยม 7 เดือน ตกอยู่ 10,200 ป๋าย 12,000 กว่าบาท บ่มีเงินไปจ่าย เจ้าหน้าตี้เปิ้นบ่ยอม ก็มีก๋านโต้แย้งปากเสียงทะเลาะเบาะแว้งกั๋นขึ้นมา ทำหื้อเป๋นเรื่องเป๋นราวกั๋น เนี่ย ญาติโยม มันเกิดความเครียดต่างๆ สิ่งตี้เฮาจะหันก็คือน้ำใจ๋คน ตัดสินตี้เฮาจะคบใผ จะอยู่ได้กับใผมึนๆ เนี่ย ก็คือน้ำใจ๋คน เช่น แต่บ่าเดี่ยวเนี้ย เฮาบ่ได้ไปเยียะก๋าน บ่ได้ไปทำงาน ร้านอาหารก็หยุด ร้านเสริมสวยกา ศัลยกรรมกา ก็จะปิดบะลอมบะล่อนี่ละ 12 14 15 16 จังหวัดอะหยังตี้เปิ้นจะล็อกดาวน์เนี่ย ประมาณ 12 จังหวัดตี้จะล็อกดาวน์ เอ๊ะ บ้านเฮาก็ หื้อน้อ หื้อน้ออยู่หั้นน่ะ จะรอดกา บ่รอดกา จะรอดแหล่ บ่รอดแหล่ ก๋านเงินก็เข็ม จะเอาเงินไปจ่ายก้าไฟ ก้ารถ ก้าดาวน์ ก้าหั้นก้านี่ ไปซื้อของกิ๋น เล้งปากต๊อง เล้งลูก เล้งเมย์ เล้งโผ เล้งสามีภรรยา เล้งครอบครัว ก็ยังกึ๊ดหนัก เอ๊ะ เฮาจะหยิบยืมใผได้ฮะ หรือว่าเฮาจะไปกู้ใผได้พ่อง เฮาจะไปขอยืมญาติปี้น้องได้อยู่ก้าหา เปิงปี้เจ็บต๊อง เปิงน้องเจ็บใจ๋ ญาติโยม แต่ในขณะเดียวกั๋น ปี้น้องนี่แหละสำคัญในยุคเนี้ย ในบ่าเดี่ยวเนี้ย สถานการณ์เนี้ย ถ้าเฮาไปเอ่ยปากถามเปิ้นแล้ว โอ้ ต่างคนต่างก็บ่มี อันนี้เฮาเข้าใจ๋กั๋น แต่ตราบใดก็ต๋ามตี้เฮาไปถามเปิ้นแล้ว เปิ้นมาเดิดใส่เฮาแหม มาด่าใส่เฮาแหม โอ้ มึงยังฮู้จักเก็บจักออม อย่า นี่คือน้ำใจ๋ญาติโยม เปิ้นบ้าน หยิบยื่นเอาผักไม้ไส้เคือ ขนมนมเนย ป๋ากระป๋อง มาม่า อาหารแห้ง อะหยังต่างๆ เอ้า จ้วยเหลือเอื้อเฟื้อ เผื่อแผ่กั๋นไป เปิงปาอาศัยกั๋นไป ญาติโยม เปิงปาอาศัยกั๋นไป ปี้เปิงสอง น้องเปิงหนึ่ง นี่ญาติโยม อาตมาภาพก็ยกตั๋วอย่างมาอู้หื้อฟัง เพราะจะสร้างก๋ำลังใจ๋ จะสร้างความเข้มแข็ง วัคซีนทางจิตใจ๋ ปี้น้องศรัทธาตังหลาย ตั๊กตายผ่านเฟซบุ๊กเน่อ ตี้ก่ำลังไลฟ์สด ใผตี้ฮับชมอยู่ อันนี้เป๋นก๋านไลฟ์สดผ่านเฟซบุ๊กอาตมาภาพ โดยกระจายไปในคลื่นวิทยุ 104.50 วัดฝายหิน จังหวัดเจียงใหม่ และหลายสถานีตี้ฮับสัญญาณไป เสียงต๋ามสายหอกระจายข่าว ปี้น้องศรัทธาตี้ฟังก็ยินดีต้อนฮับ อ้าว เจ๊านี้กิ๋นข้าวงายกับอะหยัง เจ๊านี้กิ๋นข้าวงายกับอะหยัง ญาติโยม ตั๊กตายกั๋นมาได้เน่อ พิมพ์ตอบกั๋นมาได้ ตั๊กตายกั๋นมาได้ในเฟซบุ๊ก แต่อย่าเพิ่งโทรมาเน่อ ญาติโยมเน่อ ปี้น้องศรัทธาตังหลาย ถามว่าตุ๊เจ้าพระเณรกับญาติโยมศรัทธาเนี่ย เยียะหื้อจะต้องเปิงปาอาศัยกั๋น ก็วัดกับบ้าน บ้านกับวัด ปี้น้องศรัทธากับตุ๊เจ้าพระเณร เป๋นตี้เปิงปาอาศัยกั๋นมาแต่โบร่ำโบราณแล้ว ตั้งแต่โบร่ำโบราณแล้ว สมัยทวด ปู่หม่อนแม่หม่อน ปู่ย่าตายาย ป้อแม่ ครูบาอาจ๋ารย์ วัดบ่ละบ้าน บ้านก็บ่ละวัด หลายวัดหลายรูป เปิ้นไปออกหน่วยบริการประชาชน บริการหื้อญาติโยมมาเอาผักไม้ไส้เคือ ครูบาอาจ๋ารย์ตี้เปิ้นพอมีก๋ำลัง และก็มีแรงสนับสนุน มีญาติโยมเป๋นแบ็คหลัง แบ็คหลักเนี่ย เศรษฐีใจ๋บุญ นายทุนใจ๋ดี เปิ้นก็จะเอาผักไม้ไส้เคือ ข้าวสาร ไข่กั๋นมาหื้อตุ๊เจ้าพระเณร ตั้งจุดบริจาค ตั้งจุดบริก๋าน ก็เอาไปบริก๋านหื้อกับญาติโยม ก็เป๋นน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่กั๋นไป เปิ้นว่าของกู้กั๋น ของกู้กั๋น บ่าเดี่ยวเนี้ยญาติโยม เปิ้งปาอาศัยแสดงน้ำใจ๋หื้อแก่กั๋นและกั๋น ญาติโยม อาตมาภาพจะขอยกกำว่าของกู้กั๋นเนี่ย อันนี้เป๋นบทความของป้อครูคนนึ่ง นามว่าอาจ๋ารย์บุญเพลิน ยาวิชัย นี่ อาจ๋ารย์บุญเพลิน ยาวิชัย ได้แต่ง ได้ประพันธ์ของกู้กั๋นมา อาตมาภาพจะขออู้หื้อฟัง นี่ญาติโยมฟังเน่อ ผักกาดกู้กับกระดูกหมู คุณครูกู้กับนักเรียน สะเลมกู้กับลาบขมๆ นมกู้กับละอ่อน บ่อนกู้กับผีพนัน ฟันก็กู้กับเหงือก เกิกก็กู้กับเท้าและตี๋น เกิกก็คือรองเท้านี่แหละ กู้กับเท้าและตี๋น ดินกู้กับต้นไม้ต้นตอก คอกกู้กับคนทำผิดกฎหมายบ้านเมือง ทำผิดกฎหมาย ป้อจายกู้กับแม่ญิง ลิงกู้กับกล้วย ถ้วยกู้กับจ๊อน ฮ้อนก็กู้กับเย็น เณรกู้กับตุ๊ ลุกู้กับดี มีกู้กับจ๋น ฝนกู้กับฟ้า ห้ากู้กับโอ่ง โตงกู้กับข้าว โตงก็คือกลางโตงกลางนา โตงกู้กับข้าว โผขี้เหล้า เปิ้นว่ากู้กับเมขี้แซมขี้จุ่ม แต้ม แต้ม ฮู้เน่อ นี่อาจ๋ารย์บุญเพลินว่านะ อาจ๋ารย์บุญเพลินว่า นี่เครดิตอาจ๋ารย์บุญเพลิน ยาวิชัย มจร ลำพูน เปิ้นแต่งไว้ ญาติโยม เพราะฉะนั้นแล้ว เบื้องต้นเนี่ย อาตมาภาพก็เลยหันอกหันใจ๋ ว่า เอ๊ะ เฮาเจอประสบปัญหาอย่างเอี้ย ศรัทธาประชาชน รายได้ขาด ตกระกำลำบาก ผลกระทบ ก็เลยเข้าสู่วัด มาสู่ตุ๊เจ้าพระเณร ทำหื้อไม่มีกิจนิมนต์ ไม่มีงานทำบุญต่างๆ อาจจะมีพ่องประปราย มีบ้างประปราย แต่ไม่มากนักเหมือนแต่ก่อน เพราะต่างคนต่างโก๋ และระบบเศรษฐกิจไม่คล่อง บ่ดี สิ่งต่างๆ เหล่าเนี้ยพัวพันกั๋นมา โก๋ก็โก๋ โควิดก็โควิด ตังวิดก็ตังวิด เปิงปี้เจ็บต๊อง เปิงน้องเจ็บใจ๋ บ่เปิงใผก็ได้ อี้ ญาติโยมบางคนเปิ้นว่าอั้น เพราะฉะนั้นแล้วอาตมาภาพขอเป๋นหนึ่งในกระบอกเสียง เป๋นหนึ่งในวัคซีนทางจิตใจ๋ ผ่านวิทยุ ผ่านเฟซบุ๊กนี่ ขอเป๋นหนึ่งในวัคซีน ฝน ธนสุนทร เปิ้นว่าใด ขอเป๋นน้ำตาลก้อนผสมในถ้วยกาแฟ มีส่วนช่วยดูแลเมื่อยามที่เธอโหยอ่อน นี่ฝน ธนสุนทร เปิ้นบอก เพราะฉะนั้นก๋ำลังใจ๋เนี่ย มักจะอยู่ในทุกพื้นที่ แม้กระทั่งในกาแฟก็ยังมี ถ้าเฮาบ่ใส่มันก็จะขม ในกาแฟนะ บ่ใส่น้ำตาลมันก็จะขม บ่ใส่ผงอะหยังเนี่ย อาตมาภาพก็บ่กิ๋นกาแฟเนาะ ก็บ่ฮู้ ถ้าเอาน้ำตาลใส่ก้นๆ ก็จะหวานมาพ่อง หวานปนขมก็จะกลมกล่อมและอร่อยดี นี่ จ่อผักกาด ถ้าเฮาบ่ใส่บ่าขามส้ม มันก็บ่ลำ แม่นเน่อ แก๋งเห็ด เฮาบ่ใส่ปลาฮ้า มันก็จ๋างกั๋นแหละ แก๋ไปลำ ดีกิ๋นแหละ ดีใจ๊แหละ โทรศัพท์มือถือมีบ่ได้ บ่มีซิม โทรออกบ่ได้ วัดมีกาวัด บ่มีตุ๊เจ้า ก็บ่ใจ้วัดตี้สมบูรณ์ พระเณรก็บ่มีตี้จะปฏิบัติธรรม มีตี้อยู่อาศัย เพราะฉะนั้นของหมู่เนี้ยจะขาดกั๋นบ่ได้ ดังนั้นอาตมาภาพขอเป๋นหนึ่งในสิ่งที่ขาดไม่ได้ ก็คือวัคซีนทางจิตใจ เป๋นน้ำชโลมใจ ขอเป๋นพลังก๋าย พลังใจ๋ แม้ว่าพลังก๋ายจะมอบหื้อญาติโยมบ่ได้เต็มที่ แต่ท้ายที่สุดก็คือกำลังใจ๋ กำลังใจ๋เป๋นสิ่งที่ไร้ตัวตน อย่างบ่าเดี่ยวเนี้ย อาตมาภาพอู้ไป อู้ไป อู้ไป ญาติโยมกำบ่ได้ อาตมาภาพเองเนี่ย เป๋นคนมอบก๋ำลังใจ๋เองก็ฮ้องบ่ได้ กำออกมาบ่ได้ นั่นคือก๋ำลังใจ๋มันไร้ตั๋วตน แต่มีอิทธิพลมหาศาลทั้งผู้ให้และผู้รับ ก๋ำลังใจ๋นะ มีอิทธิพล สามารถทำหื้อผู้ให้ก็ดีใจ๋ ผู้ฮับก็อิ่มใจ๋และสุขใจ๋ อิ่มเอมใจ๋ไปด้วยกั๋น ต่างคนเมื่อได้ฮับแล้ว ก็ย่อมได้บุญในตี้สุด เพราะฉะนั้นจึงขอบิณฑบาตเจิญจวนญาติโยมปั๋นก๋ำลังใจ๋ มอบก๋ำลังใจ๋หื้อแก่กั๋นในยามวิกฤตเนี่ย ในยามยุคโควิด-19 บ่าเดี่ยวเนี้ย เอาน้ำใจ๋หื้อแก่กั๋นและกั๋น ญาติโยม ในช่วงของเดือนนี้ หื้อผ่านมาอีกนึ่งศีล ศีลหน้า และก็ผ่านไปแหมศีลนึ่ง จะเป๋นวันอาสาฬหบูชา เป๋นวันเริ่มต้นเข้าพรรษา เป๋นวันเริ่มต้นเข้าพรรษาจาใด คนเฒ่าบ่าเก่า เปิ้นว่าเข้าวัสสา วอแหวนไม้หัน สอเสือ สอเสือ สระอา วัสสา หรือวอแหวนสระอะ สอเสือสระอา เข้าวัสสา หรือเข้าวัสสา แปลเป๋นไทยก็คือเข้าพรรษานั่นเอง ถามว่าเข้าวัสสาวันตี้หยัง ตอบได้สองอย่าง วันตี้ 24 กรกฎาคม 2564 จะเป๋นวันอาสาฬหบูชา เริ่มต้นเข้าพรรษา บอกไปแล้วว่าเหตุก๋ารณ์หรือกิจกรรมวันอาสาฬหบูชา อู้ไปเมื่อเสาร์ตี้แล้วละ ครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นก็บอกไปละ มาเถิงวันตี้ 25 วันเข้าพรรษา 25 กรกฎาคม ปี๋นี้นะ 25 กรกฎาคม บ่ใจ้ว่า โอ้ ตุ๊เจ้าเปิ้นบอก เฮ้ย มึง 24422 552 บ่ใจ้นะ อย่าหาทำ ถ้าโดนเจ้ามือกิ๋นเนี่ย จะไปวัดตุ๊เจ้าบ่บอก เพราะฉะนั้นแล้ว อาสาฬหบูชาเป๋นวันเข้าวัสสา ศรัทธาญาติโยมประชาชน ศีลห้า ศีลแปด ไปฮักษาอุโบสถศีลกั๋นตี้วัด นุ่งขาวห่มขาว หรือถ้าบ่มีก็บ่เป๋นหยัง นุ่งแดงห่มเหลือง ใส่เสื้อหยังก็ได้ อยู่ตี้จิตใจ๋ จะไปโก๋กำตี้ว่า เขาใส่ชุดขาว ขาวซาลาเปา นี่ จะไปโก๋ ขาวซาลาเปา เออ กูเป๋นซาลาเปา มึงเป๋นนี่ มึงเป๋นปาห้านี่ คะแนนกูเป๋นซาลาเปาอะ คนอื่นเปิ้นมาใก้กูอะ เปิ้นยังโมนอกโมนใจ๋อะ ซาลาเปาเฮากิ๋นแล้วมันอิ่มย่า กิ๋นน่ะมันมีไส้หมูหยอง ไส้หั้นไส้เนี่ย มันโมนอะ มันลำอะ ก็มีประโยชน์เนี่ย ก็คนว่า ข้าวซาลาเปา ซาลาเปา มันบ่ใจ้ข้าววัด มันบ่ใจ้ซาลาเปาอย่างเฮานี้ แสดงว่ามันมีประโยชน์ มันว่าเฮาข้าวซาลาเปา แปลว่าเรามีประโยชน์ นี่ญาติโยม กึ๊ดในตางตี้ดี ซ้ำคนบ่าอั้นน่ะ เปิ้นว่า โอ้ อี่โตนี้มันข้าวซาลาเปา แต่งไปวัดไปวา อู้ ไปโขดเปิ้นว่า ไปกึ๊ดใส่เปิ้นว่า อี่ไปวัดบ่ได้หยังอะ กึ๊ดในตางกลับกั๋นก่ะ เปิ้นว่าเฮาข้าวซาลาเปา อ๋อ ก็ซาลาเปามันมีไส้หมู ไส้หมูหยอง พริกเผา ไส้ดำ ไส้กิม ไส้หวาน ไส้หยังอะ ก็กิ๋นได้กิ๋นอิ่มมีประโยชน์น่ะ ฮ้ายเหลือคนว่าก่อนก่ะ บ่มีประโยชน์สักอย่างน่ะ ได้กาว่าเปิ้นอี้ มีก๋ำลังใจ๋ไปแล้วหั้นเน่อ เนี่ย ญาติโยม เทคนิคบอกไว้ อาสาฬหบูชา วันตี้ 24 ก็ปากั๋นไปกิ๋นไปวัดไปวา เออ ไปกิ๋นว่ะ ไปกิ๋นไปตาน ไปกิ๋นไปตาน ไปวัดไปวา วันตี้ 23 เป๋นวันห่อวันดา ห่อนึ่งนี่ ปุดโธ่ ก๋องโกศเต๋มกะละมังในวัดอะ ล่าต๋ามล่าตุ๊เจ้าพระเณรอยู่กั๋นสามต๋น ศรัทธามาวัดมาวา 300 บ่ใจ้ 300 มาบ่าเดี่ยวนี้เปิ้นบ่หื้อเถิง 30 40 50 บางทีก็ 100 200 อี้เต๊อะเนาะ ยกตั๋วอย่าง ตุ๊เจ้าอยู่กั๋นสามต๋น ปุดโธ่ ก๋องโกศบ่เล็กบ่เล่นนะ ตกควายมา ศรัทธาญาติโยมปิ๊กบ้านไปละกา อ้าว เณรเฮ้ย ตุ๊เฮ้ย เอาห่อนึ่งมาโค่เหรอ โค่ห่อนึ่ง แก๋งโฮะ โค่โฮะ เอาผักแคบ ผักละ ผักปัง ผักหั้น ผักนี่มาใส่ เอาพริก โอ้ย เหมาะกำแล้วญาติโยม นี่ ของกิ๋นลำอยู่ตี้คนมัก เฮานี่เป๋นคนมักของกิ๋นเมือง จ้อผักกาดนี่เอามาเติงเฮาตึงก๋าย แกงผักปังนี่ น้ำพริกไข่ น้ำพริกห่านี่ เอามาเต๊อะ บ่าเดี่ยวนี้ แต่ขนาดกิ๋นข้าวงายแล้วนะ อู้นี่ยังใค่อยากอยู่นะ บ่าเดี่ยวนี้ อ่ะ ญาติโยม 23 เป๋นวันห่อวันดา เก็มเนื้อเก็มโตกั๋น ไปวัดไปวา เจ๊ามาตี 3 ตี 4 วัดวาอารามตี๋ระฆัง เก๊ง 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 ตี๋ระฆังเรียบร้อย เป๋นสัญญาณว่า อ้าว โยม มาทำบุญได้เน่อ มาวัดได้เน่อ และเป๋นสัญญาณบอกป่าวประกาศว่า บ่าเดี่ยวเนี้ยเป๋นเทศกาลเข้าพรรษาละเน่อ ญาติโยมจะต้องทำความดี จะต้องหมั่นปฏิบัติธรรม ในวันเข้าพรรษา 25 เป๋นวันเข้าพรรษา ปวารณาเข้าพรรษาของพระเณรของตุ๊เจ้า 227 และภิกษุณี ครูบาอาจ๋ารย์ตังหลายเนี่ย เปิ้นก็จะไปปลงอุโบสถ ไปลงอุโบสถ ไปลงอุโบสถ เปื้อไปฟังพระปาฏิโมกข์ เปื้อไปฟังโอวาทปาฏิโมกข์ ญาติโยม วันนี้ก็จะเอาย่อๆ มาบอกกับญาติโยม ความสำคัญของวันเข้าพรรษา หรือว่าวันอาสาฬหบูชา สามประก๋าน สามประก๋านญาติโยม เอาย่อๆ ง่ายๆ สั้นๆ หื้อกับญาติโยมได้จ๋ำกั๋น นึ่ง วันนั้นเป๋นวันตี้พระพุทธเจ้าแสดงธรรมกัณฑ์แรก ชื่อว่าธรรมจักกัปปวัตตนสูตร นึ่ง เป๋นวันตี้พระพุทธเจ้าแสดงธรรมกัณฑ์แรก ชื่อว่าธรรมจักกัปปวัตตนสูตร สอง เป๋นวันตี้มีพระธรรม สาม เป๋นวันตี้มีพระสงฆ์รูปแรกในศาสนาพุทธ พระพุทธ พระธรรม พระสงฆ์เกิดขึ้นพร้อมกั๋น ในวันนั้น พระพุทธ พระธรรม พระสงฆ์เกิดขึ้นพร้อมกั๋นในวันนั้น ญาติโยม ต่อไปความสำคัญนี่อาตมาภาพบอกไปแล้ว สักบึดใจ๋ จะขออนุญาตเปิดสายหน้าไมค์ สักบึดใจ๋นะ ถามว่าความสำคัญมีหยังพ่อง ตี้จริงมันมีหลายประก๋าน ห้าประก๋าน หกประก๋าน อันใดก็สำคัญหมด แต่วันนี้จะเอามาแค่หื้อกับญาติโยมได้ตายกั๋น นี่ ได้ตายกั๋น ญาติโยม จะเอามาหื้อตายกั๋น แก้ง่อมแก้เหงา ประเทืองความรู้ เพิ่มเติมความรู้ สติปัญญาไปตวย เช็คตวยว่า เข้าพรรษาเฮาจะไปวัดเนี่ย ญาติโยมมีความฮู้ก่อว่าสำคัญจาใด วันนั้นเป๋นวันตี้พระพุทธองค์ทรงแสดงโอวาทปาฏิโมกข์ ทำกัณฑ์พระธรรมเทศนากัณฑ์แรก อู้เป๋นภาษาง่ายๆ เข้าใจ๋ง่ายๆ คือพระพุทธเจ้าเปิ้นเตสน์ธรรมกัณฑ์แรก จื้อว่าธรรมจักกัปปวัตตนสูตร ญาติโยมจ๋ำไว้ตวยนะ กะเดี่ยวโทรมา โทรมาอู้กั๋น โทรมาบอกเน่อ ว่าตุ๊เจ้าอู้ไปตะเกียะ อี่ป้ออี่แม่ตังหลายเนี่ย ฟังแล้วจ๋ำกั๋นก่อ เป๋นวันตี้พระพุทธองค์ทรงแสดงธรรมกัณฑ์แรก ชื่อว่า ธรรมจักกัปปวัตตนสูตร สอง ในขณะตี้พระพุทธองค์แสดงธรรมเรียบร้อยละ หื้อแก่ปัญจวัคคีย์ตังห้า ปัญจวัคคีย์ตังห้า นั่งฟังแล้วหลับหูหลับต๋านั่งสมาธิฟัง ปิ๊ง คนนึ่ง หนึ่งในห้านั้น ได้ดวงต๋าหันธรรมทันทีเลย ชื่อว่า อัญญา โกณฑัญญะ อัญญา โกณฑัญญะ นี่ สาม อันนี้อู้รวมๆ เถิงความสำคัญ ใจ๋ความสำคัญ ญาติโยมจ๋ำข้อไหนได้ ก็โทรมาตาย โทรมาตอบเน่อ โทรมาตาย โทรมาตอบเน่อ ญาติโยมเน่อ สาม เมื่อฟังธรรมแล้ว จบแล้ว ธรรมจักรจบแล้ว ได้ดวงต๋าหันธรรมแล้วปุ๊บ เกิดความเลื่อมใส กราบทูลขอพระพุทธองค์ ขอหื้อเป๊กตุ๊เจ้าหื้อกำ อู้ง่ายๆ อัญญาโกณฑัญญะนี่แหละ ขอพระพุทธองค์ ข้าแต่พระองค์ผู้เจริญ ข้าพเจ้าเลื่อมใสเหลือเกิน ขอพระพุทธองค์ทรงโบสหื้อข้าพเจ้าได้ก่อ ขอเป๊กหื้อกำได้ก่อ จะเจริญรอยต๋ามพระองค์ เมื่อพระองค์ได้หันได้ฟังแล้ว โอ้ ก็ทรงตรัสอนุญาต จึงเป๋นก๋านบวชให้อัญญาโกณฑัญญะแบบเอหิภิกขุอุปสัมปทาด้วยองค์เอง ต่อมา สี่ สี่นะ เมื่อโบสแล้วปุ๊บ ถือเป๋นกำเนิดมีพระสงฆ์รูปแรกในพระพุทธศาสนา คือพระอัญญาโกณฑัญญะ ห้า มีพระรัตนตรัยครบ number three นี่ ครบสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ เรียกว่ารัตนสาม แก้วสามประก๋าน แก้วงาม แก้วประเสริฐ ฮ้องได้หมดเลย รัตนะนี่ รัตนะงามสามประก๋านเกิดขึ้น ดังนั้น ห้าเหตุก๋ารณ์เนี้ย ตะกี้บอกไปละ บอกไปแล้วว่ามีความสำคัญจาใดในวันอาสาฬหปูจา ในวันนั้น ญาติโยมบางคำ เช่นในหนังสือสวดมนต์ เปิ้นจะบอกว่า อาสาฬหปุณณมีบูชา อาสาฬหปุณณมีบูชา แต่ฮ้องกั๋นว่าวันอาสาฬหปูจา มันยาวล้ำไป อี่แม่ฟังบ่ฮู้เรื่อง อี่แม่ขออู้ว่าวันอาสาฬหะได้ก่อ ได้ ไม่ผิด วันอาสาฬ อาสาฬได้ก่อ ได้ ไม่ผิด นี่ แต่หื้อญาติโยมจับใจ๋ความสำคัญห้าประก๋านนี้ไว้ หื้อฮู้ไว้เลย กะเดี่ยวจะขออนุญาตเปิดสายหน้าไมค์ ปี้น้องศรัทธาโทรมาเน่อ โทรมาอู้ โทรมาตายปัญหา หรือต้านตังหลายตี้บ่ตายปัญหา โทรมาตักตายกั๋นได้ ว่าบ่าเดี่ยวนี้อี่แม่ฟังอยู่ตังไหน อี่แม่จื้อหยัง บางคนโทรมานี่เฮาบ่ตันถามนี่ บ่บอกจื้อสักกำอะ ต้องรายงานตั๋วตวยก่า เหมือนทหารน่ะ สวัสดี หยังก่อ ผมนาย ตึ๊ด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  บอกจื้อตวยก่า อยู่ไหน จื้อหยังอะ อันนี้นี่ แป๊บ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  วางสายแล้วบ่า ธัมโมสังโฆ อย่าหาทำ ญาติโยม ถ้าจะนั้นแล้ว เบอร์โทรศัพท์ตี้อาตมาภาพบอกไป 084 279 9128 ฟังอีกครั้งนะครับ นี่ บ่ใจ้ใบ้หวยนะ 084 279 9128 084 279 9128 กะเดี่ยวก็โทรศัพท์มาอู้จ๋ากั๋นได้ ตั้งแต่บัดนี้เป๋นต้นไปเน่อ ญาติโยมเน่อ ใผจะโทรมาตักตาย ปรึกษาหารือ ตายปัญหาความสำคัญห้าประก๋านของวันอาสาฬหปูจา โทรมาได้บ่าเดี่ยวนี้เลยเน่อ 084 279 9128 ญาติโยมถามว่า วันเข้าวัสสาเนี่ย ประเพณีวัฒนธรรมของ ตุ๊เจ้าพระเณรล้านนาบ้านเฮา ภาคเหนือเฮา ตี้มักจะทำกั๋นเป๋นประจ๋ำเนี่ย คือหยัง ก็อย่างแรกอย่างตี้เจ้าบอกไปก็คือ ไปฟังพระปาฏิโมกข์ เสร็จแล้ว ขวายมากา หรือตกแหมวันมากา ก็ปากั๋นไปสุมาคารวะครูบาอาจ๋ารย์ ไปดำหัว เป๋นประเพณีนิยม ตี้บ้านเฮาเมืองเฮา พระเณรเฮา ล้านนาเฮาเนี่ย ภาคเหนือเฮาตี้จะทำกั๋นเป๋นประจ๋ำ อาตมาภาพเองกับคณะสงฆ์พระเณรตังหลาย อย่างอาตมาภาพ อย่างตุ๊แดงเขา ตุ๊เจ้าพระเณรกั๋น ก็ปากั๋นไป ทุกๆ โอกาส ทุกๆ วาระ ทุกปี๋ ทุกครั้ง ไม่ขาด เพราะสิ่งเหล่าเนี้ยถือเป๋นประเพณีวัฒนธรรม ถ้าเฮาบ่เยียะละใผจะเยียะแม่นน่ะ ถ้าเฮาบ่ทำละใผจะมาทำ ถ้าเฮาบ่ลงมืออะ ละใผจะมาทำ จะต้องทำหื้อเปิ้นหันก่อน อย่างตี้สอง อย่างแรกคืออนุรักษ์ประเพณีวัฒนธรรมเนี่ย อย่างตี้สอง number two คือ เป๋นก๋านแสดงออกซึ่งกตัญญูกตเวทิตาธรรม ก็คือความอ่อนน้อมถ่อมตน รู้คุณท่าน นี่ครูบาอาจ๋ารย์ปราชญ์เปิ้นบอกว่ากตัญญูรู้คุณท่านสำคัญนัก นี้เป็นหลักคนดีมีครบถ้วน ตอบแทนท่านให้งามตามสมควร คนดีล้วนใจมั่นกตัญญู นี่คืออานิสงส์ของความกตัญญู ใผตี้มีความกตัญญู บ่ว่าจะเป๋นต่อคุณพ่อคุณแม่ ปู่ย่าตายาย ลุงป้าน้าอา ครูบาอาจ๋ารย์ อุปัชฌาย์ กรรมวาจา อนุสาวนาจารย์ ล้วนแล้วแต่เป๋นผู้มีพระคุณของเฮา ถ้าเฮาฮู้คุณของเปิ้นแล้ว สร้างความกตัญญูโดยก๋านไปสุมาคารวะ อาบน้ำดำหัว ดำหัวดำเก๊า เอาของไปถวาย ของไปมอบ แวะเวียนไปหาเปิ้น นั่นนี่เป๋นต้น นี่คือก๋านสร้างความกตัญญู เป๋นคนดีหื้อเปิ้นหัน ก็เป๋นหนึ่งในทริคหรือว่าเทคนิคของก๋านสร้างความกตัญญู คนตี้มีความกตัญญูตกน้ำบ่ไหล ตกไฟบ่ไหม้ แน่แต๊เลยญาติโยม ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ใผตี้มีความกตัญญูฮู้คุณนะ ได้ดิบได้ดี เป๋นเจ้าเป๋นนาย เป๋นใหญ่เป๋นโต ยศถาบรรดาศักดิ์นี่บ่ต้องถามหา นี่ตึงไหลเข้ามา มีฐานะ มีครอบครัวตี้มั่นคง ชีวิตดีนี่อู้ละกั๋น อู้จะอี้ละกั๋น ชีวิตดี ญาติโยม นี่คือความกตัญญูกตเวทิตาธรรม อย่างต่อมาอย่างตี้สองนะ อย่างตี้สอง อย่างตี้สองนี่เปิ้นบอกว่า สร้างสัมพันธภาพ สร้างไมตรี สร้างมิตร สร้างไมตรี ญาติโยม สร้างมิตร สร้างไมตรี ระหว่างกั๋นและกั๋น ระหว่างกั๋นและกั๋นก็คือระหว่างเขากับเรา เดี๋ยวขออนุญาตกำเน่อ ญาติโยมเน่อ ได้ปะนี้ เปิ้นบ่ากิ๋น ถ้าปะนี้จะไปก็ไปได้ แต่ว่ามันมีสองกั๋น เปิ้นว่านะ ถ้าจะไปก็ไปได้ แล้วเปิ้นจะเข้ามาหาตี้วันพุธ วันพุธ จะไปก็ไปได้ ถ้าบ่ไปก็ฝากฮ้องไปเลย ก็แล้วแต่ปะนี้ เดี๋ยวฝากฮ้องไปอะเนาะ อ๋อ เพราะว่ามัน ลูกเขาว่า มีหมู่นี่จะเบ้อ ว่า ได้ ได้ แต่ฮ้องไปเนาะ หัวเทนฮ้องไป หัวฮ้องตั้งไป ก็ได้ ก็ได้ ฮ้องตั้งฮ้องเทนก็ได้ ได้ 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 เนาะ ได้ ออกรายการอยู่ อ้าว ขออนุญาตเน่อ ญาติโยมเน่อ มาแล้ว มาแล้ว พอดีโยมเปิ้นมาเกาะ เกาะ เกาะประตู๋ พอดีโยมเปิ้นมาฮอม ฮอมทำบุญตี้จะเตนวาสาเนาะ เอาละ ปิ๊กมา ญาติโยมขอสุมาอภัย ขอปิ๊กมาอู้กั๋นตะกี้ นี่คือกระบวนการของประเพณีวัฒนธรรม ตี้เฮาจะทำกั๋นได้ ญาติโยม ตี้เฮาจะสามารถทำกั๋นได้ แล้วก็จะจ้วยฟื้นฟูอนุรักษ์ฮักษา ถ้าเฮาบ่เยียะ เฮาบ่ทำในฐานะคนเมืองน่ะ คนล้านนาเนี่ย แล้วใผจะมาทำ ญาติโยม บ่าเดี่ยวนี้ เงียบปิ้ง ดักปิ้ง ยิงวอย มีใผโทรมาสักคน หื้อแต่โก๋ก้า หื้อแต่สะดุ้งก้า หื้อแต่ว่าบ่ชินก้า เอ๊ะ ตุ๊เคยังปากคนเดียวแบ๊บๆ ตุ๊แดงมีไหนอี้นะ ผ่านคลื่นวิทยุ 104.50 เมกะเฮิรตซ์เน่อ ญาติโยมเน่อ เบอร์ตี้โทรมาได้ก็คือ 084-279-9128 084-279-9128 โทรมาเน่อ ญาติโยมเน่อ อู้จ๋าปราศรัยกั๋น บ่ว่าจะอยู่ตังใด จะฟังตางวิทยุ จะฟังตางเฟซบุ๊ก จะฟังตาง 104 ตี้เปิ้นถ่ายทอดสด ไลฟ์สดอยู่ก็โทรมาได้ มาตักตาย ปรึกษาหารืออู้จ๋ากั๋นได้ ญาติโยม 084-279-9128 ถ้ามีใผโทรมาก็จะอู้กั๋นไปเลยๆ เนาะ อู้กั๋นไปเลยๆ หื้อนั้นแล้ว ญาติโยมศรัทธา สาธุชนตี้ฮับฟังอยู่ก็ดี อยู่ในขณะนี้ ก่ำลังกิ๋นข้าวน้ำข้าวงาย หรือว่าก่ำลังลุกก็ดี ลุกเจ๊ากิ๋นผักตังป๋าย ลุกวายกิ๋นผักตังเก๊า ญาติโยมเน่อ ใผลุกเจ๊านี่ได้เปรียบ เปิ้นไปกาดตี๋ 4 ตี๋ 5 นี่ ปุดโธ่ ได้ของสดของใหม่อะ อันใดก็ใหม่ อันใดก็สดอะ ผักไม้ใส่เครืองาม ปุดโธ่ แก๋งเหมาะๆ กำเลาะยะ กะหมอตี้ลุกขวายนี่ ปุดโธ่ 6 โมงก็บ่ลุก 7 โมงก็บ่ลุก ปู๊น 8 โมงสูไปกาด ไปกาดเอาหยัง ไปจ้วยเปิ้นปัด ไปจ้วยเปิ้นเผี้ยวดะกะอี้เนาะ ไปนี่ไปได้อยู่ แม่ก๊าแม่ขาย เปิ้นก็ดะเหลืออยู่ เหลืออันตี้บ่งามนะกะ เนี่ย นี่คือข้อเสีย นักปราชญ์บัณฑิต เปิ้นบอกว่า เศรษฐี มหาเศรษฐีต่างๆ หลายท่านหลายคนเนี่ย ตี้เปิ้นมีทรัพย์สินเงินทองเจริญงอกงาม ตี้เปิ้นมีกิ๋นมีใจ๊ มีหน้ามีต๋าเนี่ย คนจีน คนเศรษฐีก้าหยังต่างๆ เนี่ย เพราะเปิ้นตื่นเจ๊า เปิ้นตื่นเจ๊า สังเกตผ่อญาติโยม ใผลุกเจ๊าเนี่ย ตี๋ 3 ตี๋ 4 เนี่ย จะได้เปรียบ จะได้เปรียบเปิ้น ได้เปรียบจะได้ อย่างเจ้าบอกไป ตี้ไปกาดจะได้โคงามโคก่อนเปิ้น คนตี้ลุกเจ๊า จะมีเวลาคิด มีเวลาทำงาน มีเวลาทำกิจส่วนตั๋ว ทำก๋านทำงานเคลียร์ต่างๆ หนักกว่าคนตี้ลุกขวายนะ ญาติโยม อย่างวันเนี้ย ถ้าใผลุกขวายก็บ่เต็นมาฟังตุ๊เจ้ายองสะปุงน้อย ผ่านรายก๋าน 104.50 ผ่านรายก๋าน 104.50 ในวาทะธรรมกำยอง แต่วันนี้ต้องบอกแหมกำก่อนว่าตุ๊ปี้แดงกูเตอตั๋วข่างตั๋วกิมเนี่ย เปิ้นติดกิจนิมนต์งานขาวดำ งานฌาปนกิจศพก็คือเซศพนั่นน่ะ บ้านเฮาฮ้องเซศพ วัดม่วงน้อย เปิ้นเอาศพไว้วัดก็เลยขอโต๋ อาตมาภาพก็เลย วัดม่วงน้อยเปิ้นมีงาน ก็บ่อยากจะไปรบกวนสถานที่เปิ้น เกรงใจ๋ ก็เลยมาจัดรายก๋านด้วยตัวเอง นี่ จัดรายก๋านด้วยตั๋วเก่า เดี่ยวไมโครโฟน หื้อนั้นตึงหมดตึงมวลตี้อู้มานี่ญาติโยม ศรัทธาสาธุชนตังหลาย อาตมาภาพหวังว่าจะเป๋นวัคซีนตางจิตใจ๋นะ หวังว่าจะเป๋นวัคซีนตางจิตใจ๋ ชโลมก๋ำลังใจ๋ มอบก๋ำลังใจ๋ สร้างความเข้มแข็ง เป๋นอาหารใจ๋ เป๋นสะพานบุญ หื้อกับบรรดาปี้น้องศรัทธาหมู่เฮาเจ้าข้าตังหลาย โดยเฉพาะในช่วงเข้าวัสสา ในก๋างวัสสาเนี่ย ทุกวัดเปิ้นจะมีก๋านเตสน์ธรรมก๋างวัสสาหื้อปี้น้องศรัทธาฟังกั๋นอยู่แล้ว วัดสะปงน้อยตี้เนี้ย ตมาภาพเอง ตุ๊เจ้าพระเณรเองก็มีก๋านเตสน์ธรรมเหมือนกั๋น เตสน์ธรรมกับ หรือว่าธรรมกั๋นเป๋นเรื่อง ปี๋นี้อาตมาภาพจะเตสน์ธรรมในเรื่องของประวัติความเป๋นมา แมงสี่หูห้าต๋า แมงสี่หูห้าต๋า กิ๋นถ่านไฟแดงฮ้อนๆ นะ กิ๋นถ่านไฟแดงฮ้อนๆ ถ่ายมาเป๋นทองคำ กิ๋นถ่านไฟแดงฮ้อนๆ ถ่ายมาเป๋นทองคำ มันจื้อว่าแมงสี่หูห้าต๋า ในวันนี้ก็เลยจะเอาประวัติความเป๋นมาเนี่ย มาเตสน์หื้อปี้น้องศรัทธาตี้เปิ้นมาวัดมาวาในต๋อนเจ๊าเนี่ย หื้อเปิ้นฟังกั๋น แต่ละวาสาแต่ละปี๋ก็จะมีเรื่องอะหยังต่างๆ เนี่ย มาเตสน์มาบรรยาย ปี้น้องศรัทธาเปิ้นมาวัดมาวาฟัง และอาตมาภาพบอกเนาะ กรณีพิเศษ ปี๋นี้กรณีพิเศษ ในก๋างวาสาปี๋นี้ อาตมาภาพเองจะเปิดไลฟ์สดทุกวันศุกร์ ตั้งแต่เข้าวาสาเป๋นต้นไปนะ จะมีก๋านไลฟ์สดทุกวันศุกร์ เวลา 1 ทุ่มถึง 2 ทุ่มครึ่ง ก็คือ 7 โมงก๋างคืนถึง 8 โมงกึ่ง 19 นาฬิกาถึง 20 นาฬิกา 30 นาที ญาติโยม โทรไปเยาว่าบ่ติด อี้ว่า อ๋อ ถ้าโทรบ่ติดก็จะเปลี่ยนเบอร์เนาะ นั้นๆ เปิ้นบอกว่ามันโทรบ่ติด อ้าว ก็จะขอเปลี่ยนเบอร์เนาะ เบอร์หน้าใหม่ เบอร์ตี้จะแก้ไข ญาติโยมฟังเน่อ ขอสุมาอภัย ขอแก้ไขเน่อ เบอร์หน้าใหม่ตี้จะขอหื้อญาติโยมศรัทธาโทรมา คือเบอร์นี้ เบอร์ใหม่ 063 756 1681 063 756 1681 อันนี้ติดแน่นอน 100 เปอร์เซ็นต์ 063 756 1681 นี่โทรมาได้ อันนี้เบอร์หน้าใหม่ เบอร์หน้าใหม่เน่อญาติโยมเน่อ ปิ๊กมาอู้เถิงในเรื่องของตี้ว่าค้างไว้ตะกี้ ทุกวันศุกร์ตั้งแต่เข้าวาสาเป๋นต้นไป เวลา 1 ทุ่มถึง 2 ทุ่มครึ่ง ขอเมตต๋าประชาสัมพันธ์ถือโอกาส วันนั้นทุกวันศุกร์นะ อาตมาภาพจะไลฟ์สด จะมีก๋านเตสน์ธรรมออนไลน์ นี่ เตสน์ธรรมออนไลน์ อ้าว ฮับสายก่อนเนาะ เจริญพร ไหว้สาเจ้าต้าน อ๋อ โยมแม่ เจ้า อยู่วัดไหนเจ้า อยู่สะปุงน้อยนะก้าโยม เจ้า เจ้า อันนี้โยมแม่ โยมแม่ฟังจากไหน แม่อยู่เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า เจียงฮาย เวียงป่าเป้านี่โควิดเป๋นใดพ่องบ่าเดี่ยวนี้ ก็ปอมีอยู่พ่องเจ้า ปอมีแต่ก็สบายๆ เนาะ เจ้า เออ ดีแล้ว โยมแม่จื้อว่าใดนะ แม่วิไลเจ้า แม่วิไล เวียงป่าเป้าอี้เนาะ เจ้า เวียงป่าเป้านี่บ้านหยังแม่ บ้านขุนลาวเจ้า อ๋อ บ้านขุนลาว เขตติดต่อกับเจียงใหม่อะเจ้า อยู่ อ๋อ เออ เจ้า ขุนลาว ขุนลาวนี่ฮู้จักละเนาะ เจ้า เออ โยมแม่ เออ เจ้า ฟังตั้งแต่เจ๊าละก้า เจ้า ฟังตั้งแต่แรกแล้วเจ้า อ๋อ ดีละ ดีละ โมทนาตวย เจ้า เจ้า ฟังหันอู้ถูกกู้อย่างเจ้า สาธุ วัดมันขาดอย่างใดอย่างนึ่งบ่ได้เจ้า แม่นละ มันขาดกั๋นบ่ได้ มันเปิ้งปาอาศัยกั๋นนะ เจ้า เจ้า เนาะ ตึงวันนี้แม่ก็ส่งข้าวหื้อตุ๊เจ้าเจ้า ตุ๊เจ้ามีต๋นเดียวเจ้า อ๋อ ตี้วัดหั้นกา เจ้า นะ ของบ่าเข็มหายากนะ เปิ้นว่านะ เจ้า เจ้า เออ เจ้า ของบ่าเข็มหายาก แม่นละ วัดใดถ้าบ่มีตุ๊เจ้ามันบ่ม่วนนะเจ้า แม่นละ วัดใดมีตุ๊เจ้าบ่ม่วน โอ้ ถ้าลูกเจ้ามาแลงมานี่หันตุ๊เจ้ากวาดวัดกาไปบิณฑบาตเป๋นหมู่เป๋นจุมนี่มันม่วนนะแม่นะ เจ้า ยิ่งกาวัสสานี่ตุ๊เจ้าพระเณรขึ้นวิหารลุบลับลุบลับนี่ โอ้ ม่วน วัดหนัว เจ้า วัดเป็ง เจ้า เจ้า เนาะ ตึงวันแม่ก็อยู่คนเดียวเจ้า เพราะว่าลูกไปเยียะก๋านอยู่เจียงใหม่อย่างคน อ๋อ อยู่บ้านเดียวกั๋นนี่อย่างคน แต่ว่าเขาลงไปอยู่คนเดียวเขาแล้ว นั่นกา อ๋อ เจ้า เจ้าก็อยู่ตึงแฟน ก็แฟนก็ต๋ายละยะ อ๋อ เป๋นหยัง ยังแควน โยมแม่ยังมีก๋ำลังใจ๋ มีเปิ้นมีฝูง อยู่กับตุ๊เจ้าพระเณรไปเมินๆ เน่อ เจ้า เจ้า ฟังตุ๊เจ้า ดีละ ดีละเนาะ เจ้า มีสถานีฝายหินนะเจ้า ตี้ฟังเนี่ยเจ้า ฝายหินเนาะ เจ้า ดีละ ดีละ อ้าว โมทนานักๆ แม่เน่อ บุญฮักษาเนาะ เจ้า เจริญพร อ้าว แหมสายนึ่ง เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู โอ้ เสียงดังฟังชัด วันนี้ฉายเดี่ยวไมโครโฟนนะ คิดรอบเราบ่าเดี๋ยวนี้นะ อันแม่โทรมาตลอด อันเบอร์โทรอะหยังมาเปลี่ยนไปดี ๆ อันนั้นมันเป๋นเบอร์ของอันหน้าไมค์ตี้มันอยู่วัดม่วงน้อย พอดีบ่ได้ไปปู๊น ก็เลยเอาเบอร์ของตุ๊ปี้บ่าเดี๋ยวนี้นะ อ๋อ เออ บ่เป๋นหยัง เบอร์ตะกี้ฮับบ่ได้เนี่ย ติด มันบ่ติดกา เข้าบ่ติดเจ้า อ๋อ อัน โยมแม่ก็จดเบอร์นี้เน่อ ก็จะมีเบอร์นี้ตวยเนาะ เจ้า เออ เจ้า โยมแม่จากไหนนี่ เออ จะปากก้วยสุพรรณนะเจ้า อ๋อ ปากก้วยสุพรรณเนาะ พอดี โทรมาตลอดแล้วนะ พอดีเปลี่ยนเครื่องมือถือแล้วเสียงมันเพี้ยนไป เออ เออ เดี๋ยวมาอภัย เสียงมันบ่เหมือนนี่นะ แม่น แม่น บ่เป๋นหยัง ใจ้ อย่าถามว่าหมออย่า หน้ากาก แม่น หน้ากากตั๋วเนี่ยกะ เออ หน้ากาก อนุโมทนาโยมแม่บุญฮักษาเนาะ เจ้า สาธุ นี่จาก ใก้จะเผียวอันนี้แล้วเนาะ แม่น แล้วจะเข้า ใจ้ แล้วแหมศีลเดียวแม่ ไปฟังธรรมกั๋นละ ดีละ ดีละเนาะ ไปวัดไปวา ฟังน้ำฟังธรรมเน่อ เจ้า โมทนาเน่อ สาธุ นี่จากปากก้วยสุพรรณ อ้าว แหมเบอร์ตี้โทรมาบ่ได้ฮับ เพราะว่ามันซ้อนกั๋น โทรมาเน่อ ใต้มือถือเบอร์ 3975 เบอร์ใผ แสดงตั๋วด่วน ท้ายมือถือ 3975 โทรมาด่วนเน่อ ญาติโยมเน่อ เอาละ ปี้น้องศรัทธา 9 โมง 26 ยังมีเวลาแหมนักอยู่ปะเลอะ อ้าว ฮับสาย ฮับสายเนาะ อันนี้ใต้ 4740 เจริญพร ฮัลโหล เออ บ่ฮับสายเหียแล้ว อ้าว เจริญพร เจ้า ไหว้สาเจ้าแม่ครูนะเจ้า อ้าว แม่ครูมาแล้ว กึ๊ดเติงหาแม่ครู เจ้า สามเตื้อแม่บ่ติด แม่ก็ว่าเป๋นโทรศัพท์แม่บ่ดีก้า อยู่ได้ อ๋อ เพราะมันโทรจนกั๋นแม่ เจ้า ไม่ใช่เบอร์แรกอะค่ะ เบอร์ตี้ อ๋อ 9928 น่ะ อ๋อ แสดงว่าเบอร์แรกนั้นมันมีปัญหาหน้อยก้า เออ โทรไปกี้นะฮะ เป๋นหยัง เบอร์นี้ก็ดีละเนาะ โยมแม่ครูสบายดีเนาะ เจ้า สบายดีเจ้า กราบขอบพระคุณ เจ้า จะว่าหยังฮะ เจ้า อ๋อ ม่วนดีนะเจ้า เนาะ แม่นละ ได้ความฮู้ ได้อย่างนี้เนาะ ได้หลายอย่างเนาะ ดีละ ดีละ ตั้งกันเนี่ยเราเจ้าวันนี้นะ วันนี้ดูตั้งฝอย ดูตั้งโม้คนเดียวอะ เจ้า บ่มีใผฮู้อะวันเนี้ย ตุ๊กปี้แดงเปิ้นบอกว่าไอ้นี่บ่ให้หยังก็ ไอ้หยังก็ อะหยังฮะ ตัก ไอ้หยังก็เปิ้นฮ้องว่าหยังดีอะ กู้ ไอ้ติ๊ดตี้แล้วบ่ได้มา อ๋อ เพราะว่ากู้ท่อง เจ้า เป๋นหยัง เดี๋ยวเสาร์หน้าก็ได้ปะกั๋นอยู่ด้วย ได้อู้ตวยกั๋นละ เจ้า ก็ม่วนอยู่นะ แม่นละ แม่นละ ไปถามปัญหาแล้วเขาก็เลย เปิ้นก็เลยบ่กล้าตอบ เปิ้นเลยบ่กล้าตอบ เฮาก็จะ แม่นนะ ประกวดตอบบ่ได้ บ่เป๋นหยัง ก็ตอบบ่ได้ก็โทรมาเต๊อะ บ่เป๋นหยัง โทรมาอู้จ๋ากั๋นนะกะ เนาะ เออ โมทนาแม่ครูฮะ วัคซีนทางใจ๋เนาะ วัคซีนทางใจ๋ แม่น สาธุเน่อ แม่นนะ บุญฮักษาแม่ครูเนาะ เจ้า สาธุ เจ้า ฮับแหมสายเน่อ 2993 โอ้ ใต้มือถืองาม เบอร์ใผหา เจริญพร ปิดมือถือ ปิดวิทยุก่อน แล้วก็ฟังในมือถือเอาเน่อ อั้นมันจะสูญอะ สูญอ่านอย่างแก๋งโหนา ฮัลโหล เจ้า ไหว้สาเจ้า จากเชียงใหม่นะเจ้า จากเชียงใหม่ ชายเหมียงมาแล้ว เชียงใหม่นี่จุดไหนฮะ ญาติปัญญาโส อ๋อ สาธุ สาธุ วันนี้ฟังจาก 104 เนาะ เจ้า น่ะ เข้าใจ๋แล้วตอบบ่เป๋นเจ้า บ่เป๋นหยัง ตอบบ่เป๋น บ่เป๋นหยัง คะแนนโทรมาอู้กั๋นเนี่ย เข้าใจ๋หมดเจ้า ดีละ ดีละเนาะ ตะปู๊นฝนตกว่าโยมแม่ บ่ตกเจ้า อ๋อ ตังเพก็ตก ตะวา เจ้า ตะวานี้น้ำนองเนาะ เจ้า เออ บุญฮักษาเน่อ เจ้า สาธุ เจ้า เจริญพร อ้าว เจริญพร เจ้า นมัสการเจ้า โยมจากไหนโยมแม่ โทรจากบ้านทานทองเจ้า บ้านไหนก่อ บ้านทานทอง บ้านทานทองอี้กา ตำบลห้วยแก้ว อำเภอแม่ออนเจ้า อ๋อ ทานทองแม่ออน เจียงใหม่ปู๊นเนาะ เจ้า เจียง ก้อนน้ำพุฮ้อนปู้ก้า เลยน้ำพุร้อนขึ้นมาแล้วก็ อ๋อ อยู่บนดอยอะ อยู่บนดอย อันแสดงว่าเลยบ้านหัว เลยหัวฝายไปแหมเนาะ อ๋อ โยมแม่ตะปุ้นนี่สัญญาณชัดว่า บ่าเดี่ยวนี้ฟังตาง 104 ก้า ฟังนี่แหละ เนี่ย 104 ก้าว่าเฟซบุ๊ก อ๋อ ฟัง 104 นะครับ อ๋อ สัญญาณชัดเนาะโยมแม่เนาะ เจ้า ฟังตังวัน ดีละ ดีละ อนุโมทนา ตะปุ้นนี่ ตะปุ้นปุ้นจุ่มปุ้นเย็นก้าฝนตกเนาะ เจ้า ฝนตก ตกทุกวัน แม่นละ วันนี้นี่แดด ตังเพ ตังป่าซางละปูนนี่แดดแม่ เจ้า เออ ขอบคุณจ๊าดนักแม่ ติดต๋ามฮับฟังกั๋นไปเมินๆ เนาะ เจ้า บนสิ ของเฮาก็มีพระพุทธศาสนาเนี่ย ฟัง เพราะว่าแม่ไปไหนบ่ได้ อ๋อ อยู่ในบ้าน นะ ก็ถึงว่าแต่เจ้าวัคซีนทางจิตใจอะเนาะ เจ้า เออ ดีละ เอาตุ๊เจ้า เอาพระเณร เอากำสอนกำธรรม เป๋นวัคซีนจิตใจ๋ เฮากิ๋นยา เฮาฮักษาร่างก๋ายเฮา เฮาเจ็บป่วยเมื่อยไข้ก็ใจ๊ยาเนี่ย หนาวก็ห่มผ้า และจิตใจ๋ก็เอาเนี่ย เอาศีลเอาธรรมเนี่ยเนาะ แม่นแล้ว ดีละ ดีละ ก็บ่ได้ เนี่ย ต้องอยู่กับบ้าน อ๋อ แต่โยมแม่ ถึงแม้โยมแม่ บ่าเดี่ยวนี้จิตใจ๋โยมแม่ก็ได้บุญเต๋มร้อยแล้วเน่อ บ่ต้องเป๋นห่วง บ่ต้องกึ๊ดนัก เนาะ เป๋นก๋ำลังใจ๋เน่อ สู้ๆ อนุโมทนาเน่อ ลูกก็บ่มี อ๋อ เป๋นหยังอะ ฟังไปเมินๆ โยมแม่เน่อ บุญฮักษาเน่อ อ้าว เจริญพรเนาะ อ้าว แหมสาย เจริญพร ฮัลโหล ฮัลโหล วะ ได้ยินแล้วโยมแม่ นมัสการ สาธุ อันนี้เป๋นคนไทยจากทางไหน ครับ จากปางโลกครับ พุทธอุทยาน แม่ออนกา แม่ออนปางโลก เจียงดาว อ๋อ เจียงดาวเนาะ เจียงดาวสัญญาณชัดแจ๋วเนาะวันนี้เนาะ ครับ 104 ครับ 104 สาธุ อนุโมทนาตี้ติดต๋ามกั๋นตลอดโยม ครับ เออ ใก้เข้าพรรษาแล้วไปวัดด้วย ไปวัดนะ ครับ ครับ ผมเรื่องปิ๊กใต้ก่อน คือสมุทรสงคราม ปิ๊กบ้านตี้ไหน สมุทรสงคราม อ๋อ อย่าลืมกักตั๋วนะ มันเป๋นพื้นตี้สีแดงนี่โยม ครับ แม่กลองอะ สมุทรสงครามนี่พื้นตี้สีแดงใช่ไหม สมุทรสงคราม แล้วเขาให้กลับไหม เป๋นพื้นตี้สีแดงนี่ ระวังนะ ต้องปิ๊กบ้านก่อน เพราะว่ามีภาระทางนู้นเนี่ย อ๋อ โยมต้องดูแลสุขภาพด้วยเน่อ โควิดนะ ครับ เน่อ บุญฮักษาเน่อ โยมเน่อ อ้าว นี่ ญาติโยมหลายท่านหลายคนก็โทรมาเจ็ดแปดสาย โละละโละละ เบอร์แรกโทรบ่ติด เอาเบอร์นี้ ญาติโยม ใผตี้โทรมาแล้วบ่ได้ตอบกำถาม ก็บ่เป๋นหยัง แต่ขอหื้อโทรมาตั๊กตายกั๋น อู้จ๋ากั๋นม่วนเนาะ อยู่เป๋นหมู่เป๋นจุมตวยกั๋นเน่อ ตั๊กทายกั๋นธรรมดาปกติ ไปมาหาสู่กั๋น บ่ลืมบ่ละกั๋นเนาะ 063-756-1681 063-756-1681 เน่อ ญาติโยมเน่อ มีอะหยังต่างๆ ก็โทรศัพท์มาอู้จ๋าปรึกษาหารือ ตั๊กตายกั๋นได้ ญาติโยม ตั๊กตายกั๋นได้เน่อ จะอยู่ตังใด แน่ จะทำอะหยังอยู่ ฟังอยู่กา ในเฟซกา ในยูทูบกา ในไลฟ์สดกา อะหยังต่างๆ อ้าว มาแหมแล้ว อ้าว ฮับสายเนาะ เจริญพร เจ้า แม่ตะกี้นั่นกะเจ้า อ๋อ แม่ตะกี้ เจ้า อันตี้เปิ้นโทรมากี้เป๋นตุ๊เจ้าอย่าท่าน ฮะ อ๋อ ฮะ วะ เจ้า อ๋อ เจ้าดาว เปิ้นจั่งโทรมาเลยสิ ตี้รายก๋านตุ๊เจ้านี่นะ เพราะว่าเปิ้นสัญญาณเปิ้นบ่ชัดเนาะ แล้วเฮาฟังบ่ถี่ เจ้า เปิ้นอยู่เจียงดาว เปิ้นอยู่สงขลาแล้ว อ๋อ ก็เดี๋ยวจะได้สุมาเปิ้นก่อนเนาะ แม่กับแม่ เออ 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 เปิ้นยังบ่บอกว่าอยู่อันอยู่นี่ เปิ้นจั่งโทรมา เออ เออ โดยชี อ๋อ เออ เดี๋ยวจะ แม่สุมา เดี๋ยวมาเป๋นหยัง เดี๋ยวจะสุมาเปิ้นก่อนเนาะ แม่ขอบคุณเน่อ โมทนา โมทนา สาธุ สาธุ อ๋อ สาธุ กราบนมัสการท่านอาจารย์ครับผม เจริญพรโยมอุบาสก อันนี้จากไหน 221 เนี่ย จากสำนักสงฆ์หอมบุญตุ๊ลุงมานิตครับ อ๋อ อาจารย์ครับ สาธุ ขอสุมาอภัยครับ ขอสุมาอภัยนะครับ อาจารย์ เป๋นหยัง เป๋นหยังอาจารย์ วันนี้มันได้ไปไหน โควิดนักหนาเลยนอน แม่นนะ โควิดนะ อยู่กับวัดกับวาเนี่ย บ่าเดี่ยวเนี่ย แม่นละ ตุ๊ลุงตะปุ้น ตะปุ้นนี่ฝนตกก่อครับ ตกทุกเจ๊าทุกแลง แต่ว่าบางวัน บางทีบางวันก็หยุดเนาะ อ๋อ บ่าเดี่ยวนี้ตังเพศก็หยุดครับ ตุ๊ลุงครับ กะ โอ้ เห็ด เห็ดสะปะ เห็ดจงเวน เห็ดถอบ อ๋อ เห็ดเหลืองนี่ก็มีก่อครับ เออ ผมมันอยู่ในป่าอะ ท่านเจ้า ครับ ครับ อ๋อ ผมใค่ได้เห็ดเหลือง ผมมักเห็ดเหลืองอะ ตุ๊ลุงเก็บไว้หื้อผมสักถุง แล้วผมจะไปเอา ผมว่าจะไปฝากตุ๊ลุงยองอยู่นะ เดี๋ยวนี้นะ อ๋อ เดี๋ยวนะ ป้ากันตี้อัน ครับ ดอยนางแก้วก่อน หื้อส่งไปทุกคนนี่เนาะ ครับ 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 มาลวดฟังหื้อผมเต๊อะเน่อ ครับ เออ ลวดฟังกั๋นเต๊อะเนาะ ครับ โอ้ ได้ก่ะ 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 ครับ ขอบคุณล่วงหน้าครับ ผมมักเห็ดอะ หมู่เห็ดเนี่ยผมมักหมดอะ เห็ดเบอร์นั่นบ่มักอะครับ โอ้ ดอยสะเก็ดนี่ โอ้ มันตึงดง มันตึงแหล่ง พระป้อพญาเห็ดแต๊ๆ ครับ เห็ดนึ่ง เห็ดต้ม เห็ดแกง ครับ ตุ๊ลุงครับ เอาบิณฑบาตได้ทุกอย่าง โอ้ สาธุ ขอบคุณครับ ตุ๊ลุงครับ ครับ ไหว้สาครับ อ้าว ตะกี้นี่ อ้าว โทรมาแหมแล้วเนาะ เออ อย่าว่ายิงมา ตุ๊เจ้าบ่มีสตางค์โทรปี้นะโยมเนาะ ใต้เบอร์โทรศัพท์ 0166 เป๋นใครโทรมา ณ บัดนาวนี่ สองเบอร์ตี้โทรมาบ่ได้ฮับ เปิ้นยิงมาว่ะ 2816 กับ 0166 สองเบอร์นี่เป๋นเจ้าของใครเอ่ย โทรมาเน่อ ญาติโยมเน่อ 9 โมง 36 ยังมีเวลาแหมอยู่ แหมนักอยู่ เป๋นกู่เป๋นกิม ก็ตึงว่าอย่างต๋าเจ้าว่า อู้คนเดียว อยู่ตนเดียว บ่มีใผลู่อู้ ดูตางเผา ปะโถ ดูตางเล่าขวัญน่ะ ญาติโยม บ่าเดี่ยวนี้เฮาจะเล่าขวัญตุ๊แดงเปิ้นมาน่ะ ดูตาง เนี่ย ญาติโยม ตะกี้นี่ขอสุมาเน่อ หลวงพ่อเปิ้นโทรมา เฮาก็เดี๋ยวว่าเป๋นโยม เดี๋ยวว่าเป๋นอุบาสกว่ะ กราบขอสุมาอภัยตุ๊ลุงท่านอาจ๋ารย์นักๆ นะครับเน่อ แล้วก็กราบขอบพระคุณอย่างมากตี้ติดต๋ามฮับฟังเก้ากับผมตวยนะครับ ขออนุโมทนาญาติโยมท่านผู้ฟังตังหลายตี้โทรมา ยังโทรมาตั๊กตายกั๋นได้อยู่นะ ปี้น้องศรัทธาเน่อ เบอร์โทรศัพท์ดังนี้ 0637561681 0637561681 อันโยมอาจ๋ารย์จักรพันธ์ คุณยศยิ่ง อันนี้จากเชียงรายชายเรียงนี่ ส่งเม็ดทานตะวัน แต่ไม่เอาโควิดเน่อ ส่งมาหื้อกำ เจียงฮายเห็ดก็นักเหมือนกั๋นนะ วปป เวียงป่าเป้า สันมะโคง สันมะเข็ดเนี่ย เห็ดนี่ปุ๊ดโธ่ ดอยสะกง ดอยสะเก็ดนี่ส่งมาหื้อกำเน่อ มักตี้สุดอะเห็ดนี่นะ เห็ดเหลือง เห็ดแป้ง เห็ดดิน เห็ดข่า แต่เห็ดถอบยังบ่ออกเตื้อเนาะ นี่ ญาติโยมศรัทธาแบ่งปันน้ำใจ๋ซึ่งกั๋นและกั๋นเน่อ ในยุคนี้ก็แสดงน้ำใจ๋หื้อแก่กั๋นและกั๋น เป๋นยาชุบใจ๋ ยาชูก๋ำลังใจ๋ญาติโยม เอาตุ๊เจ้าพระเณร เอาศีล เอาธรรม เอากำปอนกำสอนตังหลายเนี่ย กำไหว้พระฮับศีลอะหยังต่างๆ เป๋นยาก๋ำลังใจ๋ วัคซีนทางจิตใจ๋ เฮาไปฉีดวัคซีนแก้หรือว่าต่อต้าน หรือว่าป้องกั๋นโควิดแล้ว วัคซีนเข้าสู่ร่างกาย ป้องกั๋นเรียบร้อยละ สบายใจ๋ไปเปราะนึ่ง แต่จิตใจ๋ล่ะทำอย่างไร แม้ว่าร่างกายเฮาจะฮับวัคซีนแล้ว แต่เมื่อเฮามาผ่อข่าวอะ โอ้ ปิ๊นหั้นปิ๊นนี่ ปิ๊นหั้นปิ๊นนี่ ก็จิตใจ๋ก็ลดน้อยถอยลงไป นี่คือวัคซีนทางจิตใจ๋ เอา ฮับสายต่อไป เจริญพร เจ้า ไหว้สา ยองไหนแหมแล้วเนี่ย เห็ดมาดอยสะเก็ดกา อ๋อ มันไก๋นะกะ ดอยสะเก็ดบ้านหยังโยม บ้านกิ่วแล กิ่วแลดอยสะเก็ดกา อ๋อ เด็ดสะกอยนี่ ปะกั๋นบ้านวัดครูบาใหม่ อ๋อ แม่ตี้ไปตวยครูบาหนุ่ยอะ อ๋อ โยมแม่ โยมแม่ตี้ไปวัดครูบา เออ จ๋ำได้ละ จ๋ำได้ละ ตี้เฮาตั๊กกั๋นหั้นแล้วนี่นะ เจ้า เออ ขอบคุณจังหลาย โอ้ บ่เลยบ่ละกั๋นเนาะ สบายดีเนาะ สบายดีนะกะโยมแม่ เจ้า บ่ได้ไปหากั๋นเลยลูก บ่เป๋นหยัง บ่เป๋นหยัง กะเดี๋ยวมีโอกาสก็เฮาจะไปตวยเอาเห็ดเนาะ เห็ดเหลืองนี่นะ เก็บไว้สัก 3 ลิตรเนาะ เออ ได้ไปหากั๋นเลย บ่เป๋นหยัง บ่เป๋นหยัง เดี๋ยวมีโอกาสตึงได้ปะกั๋นเนาะ เจ้า ก๋างวาสาก็มาแอ่วมาใจ๋ มาทำบุญ มาตานเตนได้เนาะ เจ้า ฟัง เปิดออกทุกวันเสาร์อะ ทุกวันเสาร์ 8 โมงถึง 10 โมงเนาะ โยมแม่เนาะ เจ้า สาธุ ขอบคุณจังหลาย อนุโมทนา บุญฮักษาเนาะ สาธุ นี่ จาวดอยสะเก็ดเปิ้นบ่น้อยหน้านะ สามสี่สายแล้วนะ ดอยสะเก็ดนี่นะ ดูโธ่ ดงพญาปอเห็ดปู้นเนาะ บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้สี่สายแล้วดอยสะเก็ด เฮาอุ่นใจ๋ละ เฮาจะอิ่มไปแหมเดือนป๋าย พร้อมหยัง จาวดอยสะเก็ดเปิ้นจะส่งเห็ดมาหื้อตุ๊เค เนี่ย ญาติโยม เฮาอู้กั๋น ตั๊กตายกั๋น อยู่เป๋นกู้เป๋นกิมกั๋น อ้าว โทรมาแหมแล้ว ฮับสายเนาะ เจริญพร เจ้า แม่ฟังอยู่เน่อ แม่ฟังอยู่เน่อเนาะ อันนี้โยมแม่จากไหนก่อ สุมาเต๊อะ หลังมอแม่โจ้เจ้า อ๋อ พอดีเปลี่ยนเบอร์โยมแม่ พอดีเปลี่ยนเบอร์ ก็เลยบ่ได้เมมไว้ บ่าเดี่ยวนี้จะเมมไว้ละ เบอร์กูเตอร์นั้นเป๋นเบอร์ของวัดม่วงน้อยเนาะ เจ้า แม่จดตึงสองอะนะแม่ อ๋อ แม่ แม่ฟังแล้วแม่ก็ ดีละ ดีละ จดตึงสองเนาะ หลังมอบ่าเดี่ยวนี้ตะปู้นนี่บ่มีฝนแล้วเนาะ อ๋อ ตกตะคืนนะท่าน เออ อันนี้ตะคืนบ่ตก มาตกมาแลง บ่าเดี่ยวนี้แดดแล้ว ตังเพี้ยนนะ แดด เจ้า ตะคืนนี่ตกบ่นัก อ๋อ เท่าใด ดีละ ดีละ โยมแม่ โมทนาบุญฮักษาเน่อ จะไปแอ่วดีล้ำไปนะ โควิด โควิด สตางค์วิดนะครับ บ่ได้นะ แม่ก็บ่ไปละ อ่อนออกก็เดือน วันนั้นอดบ่ได้เนาะ วันตี้ 27 ละ เออ ใหญ่ๆ แม่ก็ไปตางอัน โรงเรียนแม่แตง แล้วก็ไปพวกแถวเป้า สันโป่งนะ ก็บ่มีหยัง ก็ปะกับตุ๊เจ้า ก็ปะไข่เขา พอละ บ่ไป เออ นั่นน่ะ บ่ต้องไปนะ ถ้าหมดโควิดกั๋นเน่อ แม่จะล่องไปตางใต้ หมดโควิดมาเน่อ ยินดีต้อนฮับ 24 ชั่วโมง ตี 3 ก็มาได้เน่อ เจ้า แม่ตึงงั้นเนี่ย สอบไปเอาฟัง เปิ้น ดีละ ดีละ เออ นั่นน่ะ โมทนาอยู่ตวยกั๋นเมินๆ แม่ แน่ ได้ ได้ บ่เป๋นหยังอะเน่อ มา บอกคือโยมศรัทธาตังหลาย หมั่นสวดมนต์ไหว้พระนะ แม่นนะ แม่นนะ ภาวนาทุกวัน ขอ เอา มันหมดจากไปจากกันเจียงใหม่ ลำพูนเนาะ แม่นนะ เอากุนตังหลายว่า เอากุนตังหลายไล่มันไปหมดอะ เจ้า นี่ละบุญฮักษาโยมแม่เน่อ สาธุ เจริญพร นี่ โทรมาแหมแล้วนี่โยมแม่ นี่ ขอบคุณจังหลาย กู้สิงกู้สายตี้โทรมาเน่อ ขอบคุณ หนักๆ ขอบคุณหลายๆ ขอบคุณบ่ดาย บ่มีอะหยังหื้อ น่าตึงว่าบ่าเดี่ยวนี้เฮามาปิ๊นผีบ้าคนเดียว โควิดนี่ตึงปิ๊นติ๊กอะ แต่จะปิ๊นผีบ้า เพราะว่าใค่หัวคนเดียวอะ ญาติโยม ละอ่อนก็ตึงว่าพระอาจารย์เป๋นผีบ้าละคะ ใค่หัวคนเดียว อีหว่า ธัมโมสังโฆ อย่าหาพูดนะลูกนะ อีก เอาละ ญาติโยมศรัทธา 9 โมง 42 มีเวลาแหม 10 กว่านาที ยินดีต้อนฮับกู้เสงกู้สายตี้จะโทรมา ยินดีต้อนฮับกู้เสงกู้สายตี้จะโทรมาหาอาตมาภาพเน่อ เบอร์หน้าไมค์ตี้บอกไปเมื่อสักครู่ 063-756-1681 063-756-1681 เน่อ โทรมาเน่อ ญาติโยมศรัทธาจะอยู่ตังแม่สาย ตังเจียงฮาย ตังเวียงป่าเป้า ตังเด็ดสะกอย ดอยสะเก็ด จะอยู่ตังป่าซาง ละปูน เจียงใหม่ แป้ น่าน พะเยา เจียงฮาย ไหนโทรมาได้หมดเลย เพราะเราเป็นครอบครัวบุญ นี่ เป๋นครอบครัวบุญ ครอบครัวบุญด้วยกั๋น ในระหว่างการรอสายญาติโยม นี่บ่รอละ โทรมาแล้วนี่ หมอแต่ญาติโยมนี่ เจริญพร นมัสการค่ะ สาธุโยม อันนี้โยมโทรจากไหนเอ่ย นครปฐมค่ะ อ๋อ นครปฐม แล้วโยมฟังจากที่ไหน เฟซหรือวิทยุหรืออะไร ออนไลน์ค่ะ ในเฟซค่ะ ลูกแม่ม่านฟ้า ลูกแม่ปานทอง อ๋อ โอ้ โอ้ บ่า ต๋อนนี้ฟังกั๋นกี่คนโยม แม่ม่านฟ้าฟังไหมเนี่ย แม่ก็อยู่ตรงนี้ อ๋อ โยมโทรมาแกล้งอาจ๋ารย์แล้ว โทรมาแกล้งอาตมาแล้ว เปิดลำโพงดังๆ นะ บอกว่าอาตมาอยู่ทางนี้ กึ๊ดเติงหาทุกคนเลย ขอให้ดูแลสุขภาพ อะไรนะ ลำพูนไปบ่ได้ ลำพูนมาบ่ได้ ใช่แล้ว เพราะว่าเป็นพื้นที่สีแดงเนาะ ทางนู้นเนาะ จ้ะ ไม่เป็นไร ตัวไม่มา ขอให้ใจใฝ่หาก็พอ นี่ โยมแม่ โยมแม่ฟังไว้ ตัวไม่มา ขอให้ใจใฝ่หานะ กึ๊ดเติงหาตลอดเลย ไม่เป็นไรก็ เอาพระ เอาพระ ตอนนี้อยู่กั๋นกี่ท่านโยม สี่ค่ะ อ๋อ ห้ามเกินห้าคน อ๋อ ห้ามเกินห้าคน number four เนาะ เออ มีพระเป็นห้าพอดี มีพระเป็นห้าพอดี ไม่เป็นไร ไม่เป็นไร ดีแล้ว ขอบคุณมากๆ เดี๋ยวปี๋หน้า ปี๋ใน ปี๋จักไคออกดอกปู้นน่ะ โควิดหาย เดี๋ยวจะบุญไปหา บุญไปหานี่ จะหายตั๋วไปหานี่ เดี๋ยว จะหายตั๋วไปหา อ๋อ ดีละ ขอบคุณมากๆ เนอะ อนุโมทนาที่รับฟัง อ๋อ โทรมาเซอร์ไพรส์ เธอ สายนี้ถือว่าเป็นสายเซอร์ไพรส์นะเนี่ย สายพีคที่สุดนะเนี่ย ตกใจเลย เราได้ว่า เอ๊ะ นครปฐมฟังคลื่น 104 ไปถึงนู่นได้ยังไงเนี่ย ก็ยังงงอยู่นะ ในเฟซเขา ดีแล้ว โมทนาเนอะ สาธุ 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 เจริญพร นี่ อันนี้เป๋นโยมแม่ม่านฟ้า ลูกศิษย์โยมแม่หมอเชื่อ คุณแม่รุ้งราวัลย์ สิริสัมพันธ์ ลูกศิษย์โยมแม่ม่านฟ้า แม่ปานทอง อันนี้จังหวัดนครปฐม โทรมาเซอร์ไพรส์ โทรมาแกล้งตุ๊เจ้า ปอสะดุ้งสะเด็นหมด ธัมโมสังโฆ เนี่ย ญาติโยม อยู่ตี้ไหนก็โทรหากั๋นได้ กึ๊ดเติงหากั๋นได้ ตัวอยู่ไกล แต่ใจใฝ่หา นี่ ตัวอยู่ไกล แต่ใจใฝ่หา คะแนนเฮามีจิตมีใจ๋ กึ๊ดเติงหากั๋น มีอะหยังก็ปรึกษาหารือกั๋น ตักตายหากั๋น อู้จ๋ากั๋น บ่ขาดกั๋น แวะเวียนหากั๋น มีเฟซก็ตักเฟซ มีไลน์ก็ตักไลน์ มีเบอร์ก็โทรเบอร์ นี่ ดังนั้นแล้ว ความสัมพันธ์ในสายบุญ เฮามักจะบ่ขาดกั๋น ครูบาอาจ๋ารย์เปิ้นบอกว่า ใผก็ต๋ามตี้ได้อู้กั๋น ปะหน้ากั๋น หันหน้ากั๋น โทรหากั๋น พิมพ์ก็ดี ไลน์ก็ดี เฟซก็ดี สนทนาปราศรัย หรือแม้กระทั่งว่า รวมกิจกรรมกั๋น บุญคนนึ่งอยู่ภาคกลาง คนนึ่งอยู่อีสาน คนนึ่งอยู่ภาคเหนือ เมื่อมีกิจกรรมแล้ว เมื่อมีงานแล้ว งานบุญมาปะกั๋นแล้วเนี่ย เปิ้นบอกว่า ครูบาอาจ๋ารย์บอกว่า นี่เป๋นความสัมพันธ์ในเส้นสายทางบุญ เพราะฉะนั้นแล้ว ญาติโยมสาธุชนตังหลาย เป๋นนิมิตหมายตี้ดี ตี้เฮาได้มาปะ มาอู้จ๋ากั๋น มาปะหน้ากั๋นนี่ ไม้พิรมพรบอกอะไรนะ เพราะ อะไรนะ ตาย ไม่ใช่ไม้พิรมพร ตาย อรไทยเปิ้นบอกว่า ผ่อกั๋นแล้ว แล้วบ่อยากหื้อจากกั๋นไป บ่ว่าเหตุผลใดทั้งนั้น นี่ อันนี้บ่ได้ฮ้องเพลงนะ แต่แปลเป๋นกำยองหื้อฟัง แปลหื้อฟัง เพราะความหมายเพลงดี เพลงจื้อว่านิรันดร ตาย อรไทย เพลงนี้เพราะมาก ความหมายดี เพราะฉะนั้นแล้วญาติโยม สิ่งต่างๆ เหล่าเนี้ย แม้ว่าเฮามาปะกั๋น เฮามาพบกั๋น อยู่ตี้ไหนก็ต๋าม มาจูนเข้าหากั๋น นั่นแรงดึงดูดของบุญ บุญ ตั๋วบุญเนี่ย เปิ้นอยู่ตรงก๋าง เปิ้นจะคอยดึงดูดคนมีบุญ เข้าหากั๋น จูนหากั๋น และจะกำจัดคนตี้บ่มีบุญ คนตี้ผิดอกุศล คนตี้บ่มีบุญตวยกั๋นเนี่ยออกไป อย่างกำกำนึ่งเปิ้นก็บอกอีกว่า ธรรมชาติมักจะสร้างและแรงดึงดูดของคนที่มีศีลเสมอกัน ให้มาอยู่ด้วยกัน ธรรมชาติมักจะกำจัดคนที่มีศีลต่ำกว่าเราให้ออกไปจากเรา ฉันใดก็ฉันนั้น ดังนี้เป๋นต้น เพราะฉะนั้นแล้วญาติโยมศรัทธาตังหลาย อาตมาภาพจะขออู้เพิ่มเติมแหมกำนึ่ง ตะกี้อู้บ่จบ ฮับสายมาก่อน ในทุกวันศุกร์เวลา 1 ทุ่มถึง 2 ทุ่ม อาตมาภาพจะเปิดไลฟ์สด เตสน์ธรรมกำเมิง เตสน์ธรรมกำเมิง บรรยายธรรมผ่านช่องทางไลฟ์สดสตรีมมิ่ง เฟซบุ๊กไลฟ์นี่แหละ ในเรื่องของแมงสี่หูห้าต๋า ก๋างวาสานา ทุกวันศุกร์ตั้งแต่เข้าพรรษาเป๋นต้นไป ไลฟ์สดประวัติแมงสี่หูห้าต๋า กิ๋นถ่านไฟแดง ถ่ายมาเป๋นทองคำ กิ๋นถ่านไฟแดงฮ้อนๆ ขับถ่ายออกมาเป๋นทองคำ เรียกว่าแมงสี่หูห้าต๋า ทุกวันศุกร์ 1 ทุ่มถึง 2 ทุ่มครึ่ง ดังนั้น ถือโอกาสเจริญพร เชิญญาติโยมเข้ามาฟังกั๋นผ่านเฟซบุ๊ก โสภณ เมธี ส่วนตั๋วของอาตมาภาพเองนะ จะไปลืมนะ จดไว้เน่อ และเบอร์ตี้จะโทรมาได้ก็เบอร์บ่าเดี่ยวเนี้ย 0637561681 สามารถโทรมาได้ พร้อมกั๋นนี้ ขอเปิดโอกาสหื้อญาติโยมศรัทธาได้รวมกั๋นทำบุญ เป๋นเจ้าภาพกัณฑ์เทศน์ กัณฑ์ละ 300 บาทเท่านั้น ทุกวันศุกร์นะ เป๋นเจ้าภาพกัณฑ์เทศน์ กัณฑ์ละ 300 บาทเนาะ กัณฑ์ละ 300 บาท หรือจะหื้อฮอมทั่วไป เป๋นก๋านปู๋จาคุณแห่งพระสัมมาสัมพุทธเจ้า บูชาธรรม อันนี้แล้วแต่จิตใจ๋ เพราะอยู่ตี้วัดก็อยากจะหื้อญาติโยมได้ทำบุญ ได้ทำบุญออนไลน์ในยุคโควิด ขนาดโฮงเฮนเปิ้นยังมีปิดเทอมและเรียนออนไลน์ วัดก็จะมีเทศน์ออนไลน์ ทำบุญออนไลน์ แต่แล้วแต่จิตศรัทธา บ่ได้เรี่ยไรทั้งสิ้น บ่ได้เรี่ยไรใดๆ ทั้งสิ้นเนาะ ดังนั้นแจ้งและเชิญชวนญาติโยมศรัทธาสาธุชนได้อนุโมทนาด้วยกั๋น จะไปลืมเนาะ เอาละ ญาติโยมศรัทธา 9 นาฬิกา 51 นาที มีเวลาแหม 5 นาที ก่อนตี้จะปิดสายหน้าไมค์ ก่อนตี้จะจบรายก๋าน ขออีกสักหนึ่งหรือสองสายเท่านั้น หนึ่งหรือสองสายเท่านั้น วงเล็บ ลูกศิษย์แม่ม่านฟ้าแม่ปานทอง อย่าโทรมาแกล้งนะ ญาติโยมศรัทธา เฮาอู้โมนอู้หวานกั๋น เป๋นปี้เป๋นน้อง เป๋นสะพานบุญจุนเจือกั๋น เคารพกั๋น ฮักกั๋น แปงกั๋นไว้ มีพ่อองค์เดียวกั๋น นั่นคือพระสัมมาสัมพุทธเจ้า เป๋นบรมครูสูงสุดของศาสนาพุทธ เป๋นปอของตุ๊เจ้าพระเณรตังหลาย เป๋นแบบอย่างแบบบุญ ต้นบุญต้นแบบ ตี้สำคัญของพระพุทธศาสนา ดังนั้นญาติโยมพุทธบริษัทสี่อย่าทิ้งกั๋น ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สายต่อไป 4740 ขออนุญาตฮับสายเน่อ เจริญพร นมัสการครับ ผมเป็นตุ๊ครับ อ๋อ เมื่อกี้ขอสุมาอภัยตวยนะครับอาจารย์ นึกว่าเป๋นโยม ขอโทษด้วยนะครับ ที่โทรไปเที่ยวนะ ที่โทรไปเที่ยวนึงอะ ครับ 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 จำได้แล้วครับ ภาคกลางอะ จำได้แล้วครับ หลวงพ่อครับ ขอ ภาคกิจ อาจารย์กิจ ครับ ขอโทษด้วยนะครับ รองเรื่อง สพ น.เดนจรัญ อะไรนะครับ ภาคกิจ อาจารย์กิจ อยู่บาง อยู่บางหม้อเนี่ย ที่ระเบิดหินเนี่ย เขาเรียกพุทธอุทยานเนี่ย ครับ พุทธอุทยาน อ๋อ พุทธอุทยานใช่ไหมครับ ปางโม่เชียงดาว อ๋อ ครับ เดี๋ยวถ้ามีโอกาสไปทางนั้น เดี๋ยวจะแวะเข้าไปกราบและไปชมนะครับ เอารถมาจะป้อยเปล่าไม่รู้เนี่ย เดี๋ยวยังไงผมจะติดต่อไปเนาะ ถ้าผมมีโอกาสไปทางนู้นเนาะอาจารย์เนาะ ครับ ครับ เดี๋ยวมาก็จะมาเจอกันนะ เดี๋ยวผมไม่มาอยู่ดิ อ๋อ ไม่เป็นไร เดี๋ยวผม โทรมาก่อนแล้วกันครับ ครับ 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 หลวงพ่อ ครับอาจารย์ ครับ ครับ ได้ครับ เดี๋ยวผม ครับ นมัสการเหมือนกันครับ นี่ อยู่เชียงดาวนี่ญาติโยม เอาละ ขออนุโมทนากับบรรดาญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน และก็จะบอกว่าวันพูกวันตี้ 11 กรกฎาคม อาตมาภาพจะเดินทางไปถวายเทียนพรรษา กับคณะของท่านพระมหาประสิทธิ์ วัดช้างค้ำ อำเภอป่าซาง โดยจะไปถวายตี้ต่างจังหวัด แต่ว่าจำกัดคนตี้จะเดินทางไปนะ จำกัดผู้คนที่จะเดินทางไป และจำกัดสถานที่ เพื่อไม่ให้เป็นโรคติดต่อ นั้นญาติโยมอยู่ตังบ้าน ขออนุโมทนาบุญโตยอาตมาภาพเน่อ จะไปถวายเทียนพรรษาพรุ่งนี้กับท่านอาจารย์พระมหาประสิทธิ์ตี้อำเภอลอง อำเภอลอง จังหวัดแพร่นะครับ อำเภอลอง จังหวัดแพร่ พะเยาก็จะไปเหมือนกั๋น นั้นขออนุโมทนากับปี้น้องศรัทธาสาธุชนทุกคนทุกท่าน นักศีลนักบุญ ตี้โทรศัพท์มาก็ดี ตี้ติดต๋ามฮับฟังฮับชมก็ดี ทุกเสียงทุกสาย เป๋นก๋ำลังใจ๋หื้อแก่อาตมาภาพ และอาตมาภาพเองก็เป๋นวัคซีนทางใจ๋ เป๋นสะพานบุญ เป๋นก๋ำลังใจ๋หื้อกับญาติโยมศรัทธาได้สู้ต่อไป ก้าวต่อไปเน่อ ขอหื้อมีพละก๋ำลังวังชาเหมือนพญาจ้างสาน จ้างปู้ก๋ำงาเขียว ต่อไปขอฮับปอนเน่อญาติโยมเน่อ จโย จยะ วรดิถี ขอปันปอนดีหื้อกั๋นทั่วหน้า ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังตุ๊เจ้ายองไปแล้ว สุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาจะไปละ มีคนนับถือฤทธิเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า ขออนุโมทนาปะรายก๋านวาทธรรมกำยอง ทุกวันเสาร์ 8 โมงถึง 10 โมง ในวันต่อไป ขออนุโมทนาและปะในวันศุกร์ ในชั่วโมงไลฟ์สดสตรีมมิ่ง ในช่วงก๋างวาสา